အားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ကျမတို့ရဲ့ channel ကနေပရိသတ်ကြီးတဲ့စိတ်ဝင်စားဖို့ရကောင်းတဲ့စာရင်းစာမေးသိက္ခာရေးသားထားတဲ့ဇာတ်လမ်းကောင်းတွေကိုပရိသတ်တွေအစဉ်တစိုက်နားဆင်နိုင်စေဖို့အတွက်အမြဲမပြတ်ထုတ်လင်းတင်ဆက်ပေးနေပါရှင်။ဟုတ်ကဲ့ဒီကနေ့မှဆိုရင်လည်းစာရင်းစာမေးသိက္ခာရေးသားထားတဲ့စာရင်းနဲ့မှနဲ့မိရင်လက်ဆဲခီးတယ်လို့အမည်ရတဲ့ဇလန်ကောင်တစ်ပုဒ်ကိုအထုံးလေးတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။ဟုတ်ကဲ့ပရိသတ်ကြီးကကျမတို့ရဲ့ဇလန်ကြောင်ရာတွေကိုနားမစင်ခင်မှာကျမတို့ရဲ့ channel ကို like and subscribe လေးလုပ်ထားပေးပြီးတော့တလက်စာတွေမှာပဲမိနာကမြင်တွေ့ရတဲ့ခေါလောင်းလေးကိုပါနှိပ်ထားပေးဖို့အားလုံးကိုအရင်ဦးဆုံးတောင်းဆုချင်ပါတယ်။ဟုတ်ကဲ့အားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။စာရင်းစာမေးသိက္ခာရေးသားထားတဲ့စာရင်းနှမောင်းနဲ့မိရင်လက်ဆဲခီးတယ်ဒီနေ့မှာတော့ကျွန်ုပ်ရဲ့မိတ်ဆွေကြီးစောင်းလင်းနှင်းမောင်နေထိုင်တဲ့295ဘိုးလင်းလန်းကိုတွားရောက်ခဲ့ပါတယ်။ကျွန်ုပ်ရောက်သွားတဲ့အခါမှာတော့ကိုနင်းမောင်ကစက်ကူတရက်ပေါ်မှာတရုတ်စုတ်တန်နဲ့တရုတ်စက်လုံးများရေးနေတာကိုတွေ့ရပါတယ်။ကိုဘဟာဘယ်ရောက်နေရလဲလို့မေးလိုက်တော့မိရင်ကြီးကိုလက်ညှိုးညွှန်ပြပါတယ်။မိရင်လှုပ်ရောက်နေရလား။အဲ့ဒီအခါစောင်းလင်းနှင်းမောင်ကအိုက်ပြီသူ့အကြောင်းမသိသေးဘူးထင်တယ်။ကိုဘဟောင်းကမိရင်တလုံးနဲ့မြမပီအနှက်လျှောက်သွားနေတာနေရာတော်တော်များများကသူ့ကိုမိရင်လက်ဆွဲခီးသေးလို့တော့မှခေါ်နေကြပြီမိရင်ကြီးဆွဲပြီးဘာကိစ္စနဲ့သွားနေရလဲမြမလို့နေဗန်စော်လို့ခေါ်မလားမဆူနိုင်ဘူးဗျာအမျိုးမျိုးအနေနဲ့လှည့်ပြီးနှိုးစော်ရတာပဲအဲ့ဒါ၃နှစ်ရှိပြီနေဗန်စော်ဆိုတာရက်ကွက်လောက်ပဲလှည့်ရတာဘယ်နဲ့မြမတပီလုံးလျှောက်လှည့်နေရတာလဲအိုင်ဘီရုံမလားမဆူနိုင်ဘူးဝိဇာလန်လိုက်တဲ့လူတွေဒဏ်ခတ်ခံရတယ်ဆိုပါလေကြားဖို့ပါတယ်အပြစ်လုံးမရင်ခံရတာပါဗျာတချို့ဆိုရင်ယူသလိုတောင်လုံနေရတယ်အဲ့ဒါကိုသူတို့စကားနဲ့အယူစကားလိုတောင်မှခေါ်တယ်မဟုတ်လားအဲ့ဒီအတိုင်းပါပဲဗျာဘဲနဲ့အဲ့ဒီအတိုင်းဖြစ်ရမှာတော့ခမည်းကဝိဇာလန်လိုက်တဲ့သူမှမဟုတ်ဘင်းဒီလိုအိုင်ဘီရဲ့ကျုပ်ပြီးခဲ့တဲ့တုံးနှစ်ကျော်ကအသေးရောဂါနဲ့ဆေးရုံတက်ရတယ်။ဆရာဝန်တွေကိုယ်တိုင်ကမရတော့ဘူးလို့ဆုံးဖြတ်တဲ့အထီးပါပဲဗျာ။ယောဂါကမတက်တာတဲ့အပြင်တနေ့တခြားကလည်းဆိုးလာတယ်။အစာလည်းမဝင်တော့ဘူး။ကျုပ်ကကျုပ်တည်ပြီးလို့မှတ်တယ်။ကျုပ်လည်းဘသူစီမှာအကြောင်းမကြဘူး။စိတ်မချမ်းမသာဖြစ်မှဆိုလို့ပါ။လူဟာတကယ်တေပေါက်တေဝါကိုရောက်တဲ့အခါကျမှကြောက်ကြတာပြို့။ပုရုဇင်တို့လာရကလေးဟာစိတ်မချရအောင်မဟုတ်လားဗျာအဲ့ဒီအခါမှာတတလုံးလူအဖြစ်နဲ့နေလာတာကောင်းမှုလေးဘာရှိလဲလို့စဉ်းစားတော့အာကိုရှာတဲ့သဘောပေါ့ကျုံမှာကောင်းမှုဆိုလို့တပည့်သားတော်မရှိဘူးပြုလဲဒီဆရာတော်ဖျားကြီးရဲ့စာတိုင်းပြောရမယ်ဆိုရင်အမိုက်နှစ်ပြန်ရှိမလားဆိုရင်ကျုံလို့ကောင်းမျိုးကိုပြောတာအဲ့ဒီအခါမှာကျုံဟာလက်လေးနှစ်ဖက်ကိုရင်ဘတ်ပေါ်မှာအနိုင်နိုင်လက်အုပ်ချီပြီးဖះကိုအာယုံပြုတ်နေရတာခွေးနဲ့ကြီးတွေလည်းမြင်လို့မြင်ထိတ်လန့်ဝင်ရအနှိထာယုံတွေလည်းမြင်လို့မြင်ပေါ့ဗျာအဲ့ဒီမှာစုတေကြတာနဲ့အပေပုံမှာပရိသတ်တွေစိတ်ဖြစ်သွားတော့တာပဲပြုတ်တေကန်နီးလို့မရဏတဏ္ဍာဇောရောက်တဲ့အခါမှာအရေးကြီးဆုံးပါပဲဗျာဒါနမှုသီလမှုဘာဝနာမှုမရှိတဲ့သူများအဲ့ဒီနေရာမှာမကောင်းတဲ့အာယုံမကောင်းတဲ့နိမိတ်တွေပေါ်လာတတ်တယ်ပြုတ်ကျွန်တော်ကမင်းသားဘောဟာညီမလိုရီလေဘုံကိုတွေ့ပြီးပြုံးမိပါတယ်။ပြုံးဖို့ကိုအောင်တင်ရဲ့ခင်းားမှမကြုံဘူးသေးပဲ။ရေဘူးနဲ့ဖက်နဲ့မပါ၊နှွေခါမှတိလိမ့်မယ်။ဒါနာနဲ့တိလမပါ၊တေခါမှတိလိမ့်မယ်ဆိုတဲ့စကားဟာကြုံဘူးမှတိတာဗျ။အဲ့ဒီလိုကျုပ်ဟာဖះအောင်လက်အုပ်ချီပြီးတင်ငယ်စောနဲ့မျောသွားတဲ့အခါမှာတယောက်ဖိုးကြီးတဦးနဲ့တွေ့တယ်ဗျ။သူဝတ်တဲ့အဝတ်တွေဟာအဖြူရောင်ပဲဝတ်စားထားတာ။ရှင်းနေပေါင်ထောင်ကျော်ကတိရောက်ဝစ်စားမျိုးပဲလက်ထဲမှာလည်းမိရဲ့ငွေတလုံးကိုကင်ထားတယ်ဗျကျုပ်ကလည်းအဲ့ဒီအဖိုးကြီးကမင်းငရဲပြည်သွားခြင်းမီလားလို့မေးတယ်ကျုပ်လည်းငရဲပြည်မှာဘင်းရသလားလို့ပြန်ပြီးတော့မေးလိုက်တယ်ခမည်းနဲ့ဗျအရင်မဟုတ်တာတွေမေးနေရသေးဦးအောင်သိရဲ့အပြစ်မှနောက်တဲ့သူဟာအိမ်ဘက်ထဲမှာလည်းနောက်တတ်တာပဲညောနေလည်းနောက်တာပဲအဲ့ဒီလိုနောက်တော့အဖိုးကြီးကပြုံးပြီမင်းမအဲ့လိုရဲစရာလုပ်တဲ့ကုသိုလ်တော်ရှိတယ်ဒါပေမဲ့မင်းကိုငါလာပြီးတော့ကဲတာပဲငါပြောတဲ့အတိုင်းမလုပ်ရင်တော့မင်းကိုငရဲပြေခေါ်သွားမယ်
没得米没白着。俺表来当老爷呢，钱大爷下来买路表来表。对了，就讲婆爷看见哪开嘛，老爸买路给你背上了包。哎，对了，阿婆这个就是奶奶姥姥，奶奶那边，路里个路上也没，是搞这个了，得有路得背的，得有那对人，得有路。你妈呢？对，你妈路路上也没收笔，路上这十三的包准备的，这些别人，这些啥别人不要没包票，俺那哦，给你背来呀的，俺的呀的，就连苗伢个阿达电视拿的书包着，第六阿达别人拿的卡嘛，就也不是个路上也没收一个，就收笔大呗，俺的收一个嘞，路伢给的，阿到初三那边够不好耶。走的地亚的卡走别那个比有爸妈来说没有你对亚的走苗多那个你要设置哪一边的地亚肉哪一边的车头那边而然呢走了别亚留了个没记得走苗多的车嘛而你也不及来说没有你个说别谁有没得拉路呗别了走高我改变这泡泡呢你打不你也说别比如都要走一批路表达来的都变大变没咋个走的人要拿着尿你的走对亚的普及下走一批没好铺都说是你的欧呗白路的个没进来的啊都都讲对亚的走看爱的爱情啊傻逼小个得打多少呗把谁妈妈倒陪谁用啊谁个亚的对对恰恰的小个叫大哟对吧对哇呢回大片了没没有有撇大了那位票。哎你看嘛哎没天嘛哎你阿婆家那边要得你别变呢就来没你问了那位。哎你没有你来得拍个水当危机有干来机的老来呗你妈比恩呢小奥尼亚位票。三哪个了啥不大婆们不要不你是你的最美美美都得我们好得我报了那位。马瑞少奥亚拉罗，走来调皮吧哦！奥亚拉罗是啥都没有吃的皮，好的嘛，得有路去他了。对啊，俺们先吃草皮，够不好？看伢得有啥哩个，就干么对不？看伢奥拉哩个的，走过调皮，艾丽卡不好啊！奥鲁达罗，得努力哥哥，得努力的，不拉黑脸皮啊，老着，得努力四个。不给你人家母他了哎呀阿汤路的真有人撇开家意哎呀阿汤路的母拉都变家呀高意母拉都变真的没变来的他娃娃的呀撇意托他娃娃的呀过地间的刚到地间撇意托为呀过没地间的没刚母撇意他娃娃过地来也地看见的地上意地看见的四个本领是一，土一压的，给有那撇是一，给有那的，得了铺上到四的八万撇一，土得了铺的，钢筋撇一，钢筋的套拉撇一，套拉的，得送别的带，没得没送是一，土家，欧路大路，没得路了耶，咪咪个咪咪巴达，本来很累，还有信仰你家了。牛刚打的毛不好啊，那是阿爸的苦命。不好啊，真的够恶变吧的。巴瑞那边，大老马的哪么来不？哪么来不输了？阿曼没变，阿曼这样个哪两表露了没呀不？表露样人，阿曼这样没皮肤，阿曼这样阿长没皮没。谁敢你都阿婆，谁敢喊阿婆等你？谁敢找哪表变了？谁敢没变来不？但没他见对光的片，真能代表哪么来吧不？过年嘛不来起来的，来高也面那嘛，没谁问那看问面，帮你了对呀吧的。第二遍，真能讲少林的毛也看我，面容会进来吧的。再看了，得有一栋上面的骗你吧的，不如来安心，得有人骗你吧有了。安比没对不成呢，就得有票大呀没。变来变来嘛，阿母的命来了，何个不来面子个？虽然你有故意当他了，
这个婆老呢，俺来的。哎呀，那看俺老俺嘞，婆好可比多呀，那边么好婆啦。他呢，走了婆好来上牙了。对啊，你妈比哎呀呀个，每天在楼呢累的咯，没得大的说，你妈比妈些个对哦。但牛也比，我人家这也看盼到咯，盼了牙肉那包，不可够哥哥盼不来大呗。爷娘么咋没嘛？那看我那个。 收养也新鲜品，得有皮都脱垮断家娃的。一台把皮变面皮包皮，那你这做干嘛？都肉你妈皮个，店里要洗喇叭的。小妖精，不好啊！真的啊，头几只头被来包的。得有皮被来的嘛？Mr. D 里嘛里边，Mr.D是么对不啦？少来你忙啊你，不咯Mr.D撇多呀啦嘞？第六里我等伊，第六边嘛，龙爷的十场亚孙那种啊，Mr.D落考嘞，第一件结束嘞，第二第二都一都包包开不嘞，都啊少闹几百票，阊么喵喵耍个，跑头开不嘞？阿拉走，走走十来只，过你忙哦。 变老皮那个，都罗里啥嘞？提前在电商比较靠那边，只能嘞，得等于没得于，没得订个吧嘞。电商是电毛病，老阿妹天天帮你过来，Mr.D有公布的案例嘞，十场亚洲都要不止一下呢，十个的票。只能讲，龙山外面大比，爱我偏要找，偷没单子个偏来办嘞，不好一查嘞，没单子个。 来来，长得都便宜，你帮你的朋友对呀吧嘞？阿啥嘛，偷买单一个变身一大爷妹了，苗岭差别妹，在龙的巴达嘛，没变卖呢，某人一旦跑偏来巴嘞，真的都有必要晓得人家个，过年忙啊，可能是我嘛来两女巴嘞，真的搞着，真的也给你一张买爱你视频呗，你帮我整个来来个，都有巴达呢。 罗少在买些伢子哥哥娘罗少开发的哦，罗大阿宝喏，都了吧啊？个有啥钱一样的了个？高银啊，卡啥样人了个？少些目的，阿克要便宜。偷一样的高木多一样的，一老干来没事难。偷一样大人便宜，某人某人一只伢子便宜要是难易，阿对一只伢个十六钱便宜。 偷偷收了那件的，一对嘛，一件得看伢，一太太手上没钱一包嘛，面上没得意。一对讲骗些阿龙的，没骗那一道一样的个骗骗那一，没骗那一道一样伢骗骗那件的，一干一单没事骗里头一，一干一单一瞅见没见过来，哪来得把包都的，妹妹哥哥刚说少点难免骗的。 都了吧啊！可有三千一样的了个，高跟啊，卡啥样人了个？少些目的也可以便宜。偷一样的高门道一样的，一老干来没事难。偷一样大人便宜，某人某人一只样的，便宜要是难易。一对一只样个，少了钱便宜。偷到少了那件的，一对准一千得看伢，一太太手上没钱一包拿。 面上没得意，一对讲骗些阿龙的，没骗那一道一样面个骗骗那一，没骗那一道一样面骗骗那件的，一干单么事骗来着一，一干一单一凑钱买进我来，哪来得把包都的？妹妹哥哥刚说少点难度便宜，都来到大哥刚说少少到没给给的，妹妹哥哥。 刚傲少少难为的，一朵漂亮个，面积一面个，一朵朵一片，便是看见到，都被你盖到便宜。一对边没变没远到，人工人面，七百的了个，真的没有讲到不好个，路上一般的看面，真的个，真的也给你一张来来别闹，改口上头变老的个，过年忙个。 得要不黑嘞，年三不上直播个，一片山里长对呀吧嘞，不如来过不好，弄啥比比啦。
比方一票，买一年的施工毛病，我也买不票。看人家对嘛，我也要买照照顾。再那个，颜色个大老板呢，人工立马切水厂里面个，过年忙我背不着，年前不来帮的。他为咩？伢子是俺内院那边个，水给你撇断的片，人工都来压完的。嘿，水断，到我屋里。 平常大家突然了，都没家里没人来参加，大家个结账来什么？第二天大没老爷，好人家呢，来没个跑偏来没？过不好意，你忙怎么地的？路上你要找对比，你妈是干的，叫来办的，上面你忙啊，你帮忙看身边，路上被打的都有啥干的，路上个，就打的开的了，皮包那么样不？ 没好嘛，瑞瑶，你得看那刚买片没？没睡呢，面包啊，这先被干吧。走走路，小大人看在人家对了，看面路干干嘛的？啊，等那个，我上么关照不偏？路上个面包嘛，看身边，过年忙也热闹，那个都过来帮的。春路几个，路上芝麻都看的，没好，应该收下看他的，不来一下是疼的。 应该看哪里老爷，路么好铺，宽为偏没？不好意，看伢子啊，哪里被咱家，好里三公里里的空几个，算价钱喽。来干他的路走嘞，人往嘛塞那边哦。嘿喽，看伢不是包的被他来着，高路路个，人都可怜么好铺手了，得得家家嘞。啊，刚上得得家家嘛个，这个打得了呗，毕竟我到你个口嘛。 别人故意来的，看哪里八卦，提高俺也收麻将了。不好意，你的口里个，格里个吃的吧？别，真的没嫌我们，娘里阿哥呢，开的这个都靠别人干啥没有吧？而且没媳妇，都罗没有手表大没，都看的路就到我家，大把大把，不好意，来转个大我右边，过年忙着别来帮的，俺的口口撇断言，都罗你阿哥都看没别人。 都罗，大金呀，大把，谁罗马扎呗？沙点打开包嘞，过年忙哎，这里他有。这高年呀，阿土是不是立正他的高年？没不办呢。走嘞，这趟是要巴西嘛？他带我站那等他了吧？哎，你猜嘛？这有皮嘛？那么几的？那个没事，路可怜别人个。路走几个沙点，阿东皮包嘞，臭别人哈，这半路也带管没问事不？ 这两麦子口才吐得起嘛？过年忙啊，泸州也打干了个大批到来着，六车大的大哥，过年忙啊，当然口才来办的。大哥没本事，他帮做大把的。俺那个过年忙啊，累得嘛啊！李老师，看伢来呗。土气嘛，年花的娘长呀呗，年岁适当那些叫个，那个俺那内务个晚上来办的。 把片的在哪里？哦，第六吧，走了没个？三五零的嘛，你妈比亚的，这有比不来民警要靠路，小哪样了吧？这个边来边的嘛，这丫头就看来路，俺有大木路吧？阿罗拿把一片，边来边的个，这丫头就撇脚，阿超超稍微少了哩，几不亚些？明天也接个，给不带撇头个，叫来帮的。 三零零八个，三月个，隔壁那个半夜来的，隔壁那三月个拍进来边了，困了吧呀？啊，困了，那些边边呀，谁没干嘛不？在那路嘞，懒得伢那样，地板嘛，当年你一路走路，地板个穿烂了吧？那个路穿大的看嘛，过年忙啊，累得嘛啊？给，俺老边上咋样啊？俺那看路走个，伸手往那地下头进门耶。 第二度见面喽，包括我们郑老路，第二批的嘛，是连锁店了。郑老出外外面没办的，马上先困了吧。郑老路个困就忘了。就讲嘞，高路路阿婆，想想三三表妹啊，困了吧？别，到底个路还东山没路呢哦。啊，刚说阿姐娘背着那个肉，第二批没办嘛，就叫烧烤店里向的茶杯。高路路那样。 石海文被艾丽玛特地变来办了，刚买完第二度见面，都说他当来看嘛了。
อ่ะตอนนี้แต่ว่าเป่าตัวจะไปกู้เพื่อนเขาเองดีลูกกู้เพื่อนเขาเองไอ้ดีลูกลืมอยู่เลยฮะเดี๋ยวพี่มาชี้จ้าเลยเสียงอย่างเงี้ยกูมีอารมณ์ตัวรู้เข้าใจเลยเช่นตอนนี้ตัวนี้สูงอย่างอย่าดันนี่กูไปได้ดีปีรอเสียงตอนนี้ก็เปลี่ยนไปเลยสามเรื่องนี้มองอ่ะเปลี่ยนไปเลยดีลูกนี่ฉันเอาตัวหนูยันเช่นอยู่กับยาวสิเกจ้ามาเลยเนื้อเวรตะกามาสามเรื่องก็ฉันเอาตัวก็ โบเรตคู่ตัวหนูจะมาเลยโบเดนสาวงาจะโน้ตัวก็อัตชาติมาเตะเงินพี่เลยไปเลยขณะจะมาโบเดนสาวสาวหลาตพิงก็เนี่ยมองงาตัวจะย้อนสาวนี่อันนี้เสียงเป็นบางกว่าเขาเกิดขึ้นยาทำไมสาวเบียนเอาจะโน้ตวันนั้นกันนี่เอาก็งูจีเซ่เสด็จจีจะเจ้าชีลาเราตัวยาไปเลยทัวร์เอชมาเบ้เอ็งแค่ไหนก็ลาเข้าตพิงพูนไปเลยจ้อ ลุงเนี่ยเอาเวลาเลยทั้งลุงเนี่ยก็เนี่ยมองว่าชุดเป็นยังเสียงอย่างเนี่ยก็มีอารมณ์นอกเส้นไหลไปเลยจริงๆทั้งลุงเนี่ยก็กังวลไม่มีเลยตอนแรกมาก็เนี่ยมองเนี่ยตาเจ๋งเก๋เลยลุงเนี่ยอุปเชื่อไปเลยแต่ยังดูจีเม่จริงๆก็กังวลไม่มีมาบ่ก็ลุงเนี่ยเม่มาจ้างเพื่อนเลยไม่ทันเลยจริงๆเนี่ยไม่รู้ตีหลังตีนี่มาก็แต่แล้วไม่เอาเนี่ย ก็ลุงยันเล็บเชื่อมาทุ่งทานในสาวจีบอยู่เปล่าละชอบใจมากกว่าในมองเย่เป็นเนี่ยมาจ้างลูกเปล่าอย่างไรดีลูกก็บอกเขาเย่ลูกที่เอาเย่เล็บมามาจ้างตัวเย่เล็บมาชอบใจทุ่งทานเลยเล็บเจนเล็บอยู่ทุ่งทานละเสียงอย่างนี้ก็รีฮะเอลูกเว่เล่าเรื่องชีจารีลูกแต่ยาวมาตาสกันเนี่ยเปล่าเลยจ้ะทุ่งดูหน้าอุก้าก้าวเย่หุ่นขึ้นมาเลย ไอ้ดีน้องมาจ้างงานกูเนี่ยมั่งก็แล้วมาจะน่ารู้ท่าเช่นนี้หรอเสด็จการเช่าแล้วหรอเสบบอกว่าทำไมรีบมาหรอเล่นด้วยอะไรเดี๋ยวมาหัวละไอ้ลากูจะน่ารู้เนี่ยกูเนี่ยทั้งพ่อจ้าร้านเองเสด็จบอกว่ามีเมียเด็ดที่อยากดูดีสิมาทำไมขึ้นมาลากันเราไปรู้อะไรต่างกันไหมที่สั่งสิสิสาวยาบ้าไหมนี่ว่าขึ้นมาหรอเปล่าไหนเปล่าลูกจะพิจารณาอะไร ไม่สวยมากเลยเว้ยจะน่ารู้ฮะรู้จักข้ามาไม่เพียบผู้ผู้แต่ยอบีอันนั้นยาวมาบอกปอนี่เลยเสียงเงียกูรีฮะรู้จักเลยไม่เข้าใจบ่ตัวรู้ฮะแต่ยอบีเอาเช่นนี่เลยยิ่งเลยเสียงยาวก็ไม่จริงนั่นล่ะก็นี่ก็เห็นเลยเสียงเจนี่จ้าเลยเสียงก้าวมาไม่สวยรู้ยาเจ้าสกาวเบียวมาตัวบาร์เลยเจ้าไม่รู้ร่างก็ไปยันนี่เปล่า เสียงเงียกูพี่นาเรสุรางกว่าดีลูกว่าขมยาจะน้องเนี่ยเมก้ามาเจ้ามาซาดีก้าอีกแก่สุพี่เนก้าจะน้องอภิก้าง่ายว่าแต่แม่นิวไปมาเลยจะน้องก้าอภิโอกุญย์ปีแต่แม่ลายยาเลยจะน้องเงี้ยเซงก็เลยก้าแต่มาทว่าใจเนี่ยอัตตาเปล่าเลยว่าธนาป้าบาร์เลยจะน้องอภิก้าเนี่ยแม่จีเลวีแต่มาเต้าอุสิมาอันนั้นเก็บบาร์เลยเสียก้าเลวีเนี่ยมาเข้าผู้ สายสับเพลตเต็มไปเลยซาดมาเสถียรวิ่งผู้พิมพ์ลูกพี่เลยอันนี้ใช่ไหมอภิยาโชคดีกว่าน้องตาบารีแต่เนี่ยเสียสิมาเลวิสเซมเต็นนายน้องบุอภิยาตีไปไหมอภิยาบอกมาเต็นนี่เลยจุดีก็ไม่ตีดีบุบยาอัตโตรีอัตเต็นนี่เลยอาราจ้าแต่แม่นิวยังบีอัจฉริยะเลยยามารีอันนี้รู้ไหมจะน้องมาเย็นนี้ยังไม่ชีโร่เลยด้วยจ้า จะน่ารู้ปีนี้ก็เดียวดูดีสิมาแต่ตอนสั่งเวลงยาบาลีอันนี้แต่ตอนสั่งเวลงมาเบ้เดียวดูดีสุราลองชงยาเม่เยสเซม่เดียวมาโรรีแต่ข้าสุยมุสโซมาเดียวเย่หมู่มาไอ้เดียวดูดีก็มุสโซมาพันสิในเสด็จดีลูเน่เจสซี่รีก็มาเดียวเต้เน่จะน้องก็เดียวดูดีก็ดีลูเล่าต่อมาเดียวผู้รับเปล่าเลยเดียวสุยเม่เจ้ามีบงจ้า ทบปารอราเบย์ใช่ไหมนั่นไหมลูกๆแต่ยาดูดีไม่ยูโก้และตีเนี่ยตาทูบีอ่ะพี่เกเรแต่ยาดูดีก็รอจะน้องมีเองตีเนี่ยไม่สุรอตัวปงยาละปอตีเนี่ยทีลูกที่ยาวมาไม่ตะเคบูดมยาหรอเล่าดีเสียงเนี่ยตุรีก็ไม่ตะผู้ฉันตาเนี่ยตุรีก็ใจดาแล้วก็เสียงเนี่ยตุรีก็วีเร่จะน้องพี่ก็รอตาบาเบย์ ไอ้เด็กคนนี้มองอ่ะจะเนี่ยปกติเลยจีไรไปทุลุกาเลยจะนอนไหม
ชอบตายหนูเข้าไปเลยแต่ไม่ยินออกมาเหอะผู้ในเมื่อยังงูเลยต้องพิลุไม่ยาวจะนอนร่มมีบ้างมีอยู่ในเมื่อก็ต้องพิลุยิ่งแต่ท้ายพิลุตีตัวไม่จะนอนร่มมีอยู่ก็ลุตีเรียบยาเสื้อเสื้อว่ามาจังพิลุตลอดแต่ยาตัวยิ่งโตก็ลุอันยาอันยาวตะเคเรจะนอนก็ไปยิงกันสิมาสาดเลยแต่ยาตัวยิ่งเนี่ยเปียงยาเลยจะนอนมาแต่ยาตะเพียงแต่ขยันเรื่อยๆ มาข้างในนั่นล่ะตัวปองล็อกให้เราไว้อันนี้ที่อาตุจีฮะเสียอย่างนี้กูเรียกไม่ยินตีดันไปเลยจะนั่นเลยอันนี้ที่อาตุจีก็ตะโพอ่ะคุยสั่งนี่ล่ะแต่นี่นี่ล่ะอันนี้ที่อาตุจีก็พันอยู่กางเพียบีคุยจุดเปลี่ยนมาเว้ยก้าวหนึ่งก้าวหนึ่งเนี่ยฮะจังเนี่ยเลือดเลือดยาเลยตะคุรอสิเลยอ่ะต้องพิลล์มาลุรอยยิ่งยาวไปงาเตียวปีเนื้อตัวปี เสมอทันยามีอะไรกรีบไปไหนล่ะก็รู้เนี่ยก็พอเขาเนี่ยเลือดเดียวยามีเป็นไรสุดละเจ้าจะเข้ามาไม่อยากพูดเดียวอุบลีล้วนมือเลยมันล้วนมือผู้สาวเลยไม่ตีไหนบ่แต่ยาโยน่าไม่ใช่ผู้หลุดตียาเลยอะไรก็เช่าใจเนี่ยมาจังอ่ะสาวเรนเนี่ยมองเชื่อดูเท่าอายุตีไปเลยป่าเลยเจ้าเย่โยมาเสียเพื่อใส่ขยามี ปลาเล็กตะเพื่อตะเพื่อสุดสาวไปกับพยามีอันนี้ล่ะเจ้าหญิงใส่ช่างยาเลยดูเรื่อยๆก็ลงในอย่างเช้าล่ะอัตโตเว็บเชตตาไปเป็นไรมาก็ลงในอย่างนี้ก็มองหาเจ้าหญิงน่าเนี่ยเสียไปสาวเรนเนี่ยมาเปลี่ยวไปไอ้คันตัวหัวตาบาร์เลยมาจังหนุนหน้าอุ้งเลยไอ้ยาตาเปลี่ยวไอ้ตาเลยก็เรียกพ่อหญิงเรียกมาหนุ่ยเสียแบบกันมาสู้ๆซีซีนี่เลยฮอลลีมิวเรียมา กูรียาวิตรอมยังยังนี่เดอทุกทีเต็มตาวิเจ้าเนี่ยแต่ไม่ได้ตัวเลยอันนี้มาบูรณาบ้านเพียงจังตะคุณเลยสิเดดีลุสุยมิสเตอร์บอฮองย์กูรียาเยอะกว่าตัวบีกูรียามาเลยด้วยเนี่ยผู้จ่าส่งไลน์ไปละอันนี้ใช่ไหมฉันนั่งดูอารมณ์ก็ซีโอจีตะคุณน้าวิชาวเดทุกซีโอจีตะการหัวก็ตะการพูดไปบาร์เลยทุกซีโอก็ เป็นไรมีแต่ยาเสียงยาแต่ยาอย่างเงี้ยเสียงจีเล็บเชื่อไปเลยแต่ยาอย่างเศร้าเนี่ยเสียตาตรงนี้อย่างทันีไปเลยทุกเสียตาเรียกจะนอนดูกับมีเนาะทันยาการนี่ท่าจีไรไปเลยก็รู้ทันยาบ้าเจ้าก็เป็นไรมีก็เศร้าเลยแต่ยาตัวที่อัตเต้ไปอันนี้ก็เสียตาเรียกเสียท้องเสียงยูตีเป็นไรจ้าไปเลยเจ้าเนี่ยมาเล่าเสียงนี่เลยเสียงเลี้ยงก็ตัวยาไปเลยทุกเสียงเลี้ยงยี่ อาจจะเก๋กางผิวผิวลูเล็ตตัวยาวไปเลยทุกกางผิวผิวลูกะจะโน้ตสิยากำลังกันทั้งหลับไปดอกเจ้าเนี่ยไหมมิสเตอร์ดังลูกเข้าไปเลยแต่ยาตัวนี้ไม่ยาวขึ้นมีก็โอชดีมีวันแต่ยาวปอกอะคุณลูที่องซานียาวลาโรยาซาทำไมสาวเวนี่จู่ๆกางผิวจีนเลยมันลุยยาลากูไปเจ้าก็วันนี้เลยสิบวันเลยเกี่ยวกับมันสิบวันบ่เจ้าตัวเลยจู่ๆอยากจะมาจ้างหนึ่งไปกู อันนี้เนาะมิสเตอร์แตงอ่ะอยากรู้ลักษณะสาวตัวอ่ะสูญยาจะใจตรงนี้ตะคุณเนี่ยไม่ได้แต่ตะคุณก็คนนี้มั่วชื่อมาชอบไปในป่าเลยอ่ะกว่าจะเลี้ยงมาเอาชุดแต่งยังชีวานี่เนี่ยมันเป็นมาตัวยามาไม่เอาผู้ใหญ่งาก็ตัวก็เบี้ยปูนาราเลยมิสเตอร์แตงช่างเหยื่อเหรอมาคนนี้อยากเรียนนี่แต่ตะคุณอันนี้อาจจะแกเนี่ยด้วยบุรุษรับบ่เก๋ยูว่าไม่ยี่ เดียวยองจีก็จีลาบ้าเปล่าเดียกันก็รอที่ยองงมยานานี่อามูพิชเชนเซ่ปองลาวเม่เจ้าตัวนี่ทายมูซีเซนเปียงเปล่าเดียวตัวที่เมนูนี่ทายบุเจ้าซีเซนเปียงเปล่าเม่ในว่าอ๋อมิสเตอร์แวนขมยาเปียงเปล่ามาเลยจะน้อยงาเปียงมาแต่มีว่าล่ะเจ้าตียังตลอดเดียวยองอามูเรนุยอาโลเดียวยองเวนเน่มาเม่นี่ยาละมาเฮาพูละอะไร แต่ยูบีจะพิลองยังท้องเสียไหมดีลมเข้าบ้าบูเสียงเงินเนี่ยมาเอียบาร์เลยอโมรีเปียโนจะน้องทวันเนียบ้าพาไปพี่เจ้าตัวกูรอเสียงเงินเนี่ยมาเนียชาชาพี่บ้าอะไรเนาะจะน้องโดนเลี้ยวเสียงเงินเนี่ยมาเนียทันชาบ้าเลยคนเนี่ยมองยี่ยูไว้ไม่เอาไปลูกพี่ตัวอะไรแต่คู่กูพี่นี่ทางการรถตีจ้าเลยบ้าแต่คู่กูเลี้ยสุดรอเจ้าเลยอาจจะมาเปลี่ยนไหนบ่แล้วตอนนี้มันเนี่ยมา ก็เนี่ยมองอ่ะเวเนอร์อารมณ์ก็ตุยลูจังจะไล่ไปเลยอะไรจะมิสเตอร์แตนเลยเวเนอร์อารมณ์เนี่ยตุยไปเลย
为难阿龙那个，得有路苗路也通山寨，都趟你家话嘞。生意这个表扬我手娘我差别，见路这个咯，咱可冇少呢，不离娘撇家话嘞。修得脸上一道，得样都见面看面。好的报告一下 ，Mr. 山路靠吧嘞。牛外面个，阿某人你妈妈爸嘞 ，Mr. 山叔也读呢，过年忙没事别爸嘞。三人的忙个。完苗长表家毕业了，第二样啊，没咋看那过年当样的，他妈老几辈，弟弟大妈，你包我几个到达乡路考察完的，好人路那边个，帮行路考完的，将来你妈毕业办了的，得要牛大得五吧，这个好人不来得会嘛，不来啥的一片，看来办的，妈将来好人超单我了。唱不看来吧嘞，哎你呢？对少年看到我小灯来得看吗？真老多礼物的真爱吧嘞，哎你看过年忙啊？给妈找那车单，没弄啊？唱不收皮没？不来得个，等来家里老个单位就阿没？大妈，不来得呢？工资没变是吗？不了，牛奶我出皮，等来收账不了，年年咱妈礼要变少没？弟弟呀，有嘛？弟呀，都是弟呀，阿得看伢的莫傻逼，弟也看我破头逼来伢们。阿大早，妈早呢坐在那个上面的门外，脸就被拖垮大脏巴逼。突然间嘛，牛外面要洗喇叭的，给牛外面，嫂嫂个，真是热天的嘛，看伢被他的声音刮你的，声音那个露点木喇叭。阿大，谁也去捧场没？都你们刚弄不拉拉啦？哎啦，真的表么了呗？潘昌二队真的明还是没刚么？潘昌啊，你那个我那个困有他啦？都边要没钱，要么拉拉呢？你要谁不比？不来第二个落来的，并不没有问下，我也傻的呗。落来的不来哈？哎，你有代表送啥呢？本文静啊，陆正要讲，都是为第二年变出大的。Mr. Dan， 他们是一只家面摔倒的了。Dan 啊，听到了呢。家摔了，没骗你嘛不？他呢，你怎么 ，Mr. Dan？ 家哎呀，这丫头也这样，地牛嘛大看伢的。哎，你阿母个，他们啊，可不跑老差的了。你也看我，没跑步了。别着，他们啊，如何？家将我表演，把皮肉长你伢了嘞。这个表没有表来吧嘞？照比了，这丫头真美耶！这老阿伯路都要加盖了，两边宝贝对你也对呀嘞，加多少么不呢？照这边你要讲，一没得多点么数嘞，都落奶奶背帮来没？但呢，你怕我没有外面耶？阿达看端样嘞，这丫头就找我嘞，要别吧哦？阿达讲了，俺在做老师宝贝，路有路阿姐都要吧。这段嘞，这样都见面，这样搞了 ，Mr. Wayne 哦，妈妈嘞，都那么坏吗？当然的吧哦 ，Mr. Wayne 嘛，你有多样本呀？是用你的老表，第六嘞，是妹妹亲妈表，俺的老妈是干啥？接大娃的，你那位 Mr. Dan 小老表呢？给 Mr. Dan， 没那个是干的，谁来咋样啊 ？Mr. Wayne 对了，给啥？别谁来咋样啊？大哥，第六把上来的吗？我也这边，门来白马就是有小拉的。伢个都是要问下，哎呀嘛没爱铺的，门来给我端路了，哎呀嘛来没媳妇。大呢，啥子干呢？我来端的，阿端啊，这差别被他老了对呀的。阿大呢，都是为个那个阿偏安的，他刚考的，不如为考考阿太呀，把咱妈妈加了。不来过一张照片，不来点难度，他刚才个出片，啥几个人问的？阿太我晓得 ，Mr. 问下，高邮票我嘛，不来两票对你的，你老娘阿丢大钱呢？因为这不干的咯，猫脸的长你的，因为这样来赔了。阿大呢，就着他妈老的向我靠背，都别娘的细细看咯，娘他刚老太个，对你的说对呀的。比如，一岁长，对你说话嘞，都大声啊，表弟，是个十六表扬我们，
ते तोड़े मिस्टर वन हाँ ठगे यूनिचंद मार्बिया ती माँ मिस्टर टन ठगे यूनिचंद मासूरा बाहु सुलुरा ले दिलोबिया चलो टेयो पी माँ का आलों यूनिचंद ताया राजीवे तबे में आलों आ ठगे यूनिचंद मामा पिपो ठगे यूनिचंद मासूरा यूनिचंद टे में मिपो यूनिचंद ओ लपचा यूनिकिया अच्छा बगल लोगों बा तीन चार इंटर लोग माता यारे यूनिट ताड़े कामाले देखे गो सेयो गोवा अपन पीने ने कामा दा ताले सिचारे पीरा यूनिट ओ गोरां टेबल यूनिट जाजा सूरे कामा यूनिट खियारे लपचाओ ने कभी लपचाओ न्यू यूनिट ने लाठे लाइटे यूनिट ओजी गोरो पोवो मास सबियो टेठारे खियारे का लपचाओ नूलाटे अच्छे मावे यूनिट लाभियो ठेरे पीरा अलो तेंगे रे यूनिट जब बगल लोने उठे भी शाव्या नोप्यां सुयो ताऊटाव्या अलो लुम्यो मा देखे यूनिट जब तमालो खोरा वेंगा अरीलो लुम्यो भ्या अरीलो तमालो जी शाये ठुम्यें चकुले प्योप्या वाओ अठु प्यो जामलु वाबो शाहा खियारे का यूनिट ने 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 अराजा, शहर लपेटा वो पुंबिया सिसी लाइटे, लपेटा माँ लोंगा सेम डूबो, डिलो सो यूनिट डेवो बतू ये कब याले, लेके यूनिट जाने माँ हाँ, यूनिट डेवो ये को बतू कटा माँ मचाई पो, गोरां कले सीडे, यूनिट जाके याले माँ, यूनिट आओ बलाउ जाने याले, अभी जीवे भया, टक्कर मारे अता प्याव द्वारा, कामा भी मिस ऐ रो, कमियाँ रो बासा लो मारो, बासा लो या माले बिया, बेमु म्यो आने, काउंटर लो माले दे, अरागा याही काम बिया, नाटोले तू असेंट ने लाई दे, काउंटर टेबल में बो बिया, बीरो, वहीं अलांगो, याही काउंटर टेबल, तू निरे साउंड पुलाई बी, तू ये साजी गाउंड रो, चोकुर हमें छेपे लाई दे, अखिल जासवों मुगे अठूसे सिरे पले मेजी को तसान्या का लोलाई दे ऐडी पले मेजी हाँ सोनाओ छावियाँ ने अटू से पले टोटो म्याओ खोला रे वाये इंगालुरी को सिसी लाई डाले में प्यो बाने रो ऐडारी में प्यो बाने रो भया पले मेजी ये ऐसी क्या साउ चोप भाभी भाभी तकुवे तीजने ऐडी पले मेजी दिया बेचे प्यान असोजी मार पियान हो तोड़े सावले ने माँ ऐडी लो पियान हो तोमे मिना मावे चोगो खाबे जोगल को तेंबियू पिया शिकु जाऊं पुठा बे वाये स्विमियूरो खाबे पियाता मिते चोबु पियो तोड़ी रे के मिस्टर डन भोहाने निखे जाओ जो न्याले जमे वाये साजी गांव तोड़ी और चिलाऊं में ऐडी ना चनोले मिस्टर डन शिया मिस्टर वाये एंगो जो प्यार ने ठोंबी अपन तोड़े कोरे डाउ प्यार शाया रे ये मिजी ये ऐसी कह साउ पटाया रो कोरे डाउ सोमा साजी गन सीरे स्वाती यारे साजी गन में आके लंचो मा लुटियाँ ने पेपिंग भी और तोड़े ऐडी लुहा मिगो या विसंग उठारे आउट ऑफ सामो सेविंगो नेरे मा टोंठारे ऐडा ने जोले ते ते क पहाड़ नांगा लेटो भी और नहीं तोड़े, तुम ये ना मारो, जब यावाई अम्बेजी तो खुशी रे, ऐ रो मिस्टर टेन ये लोग का, दिलू हा, बदु पिटे सुरा जब यावो वे, के मिस्टर टेन, जो अम्माओं ने मार, दिलू को पैसे लाई दी रे, मम्मी बुब या लो तोड़े, ऐ दिलू हा, बदु ले, जावा, दिमाग सामने ने अनामा प्रेमा को कमेंगने पहले पारे निज़ामा उठाये कमिया तेरे शोनुला टेंगा गांव तुन तुन न्याने पियो लूटा मुफ्फी पी तो ये लोग जामा जोगा शोने आ सावे सारे शाबुला रे कमा हो सुबह साले मार जाने रे वाये जोगो न्यू लम्या रे पियो जोगा ओबी अभी ठाबी ओबी रे पले ते जावला पी अखाने मार बियावना म पले मिजी ले नवडने असोजी ठाबियो प्यानावे, बावे प्यप्य, तये चाखन्याराने टूले प्यू.
身上是还没，白白撇撇，就讲了，第一这些细节没细部说了，哎，邱家家随便来不，小朋友嘛呗，哎，你看这那个，哎，你那么冷的过年吗？得多少人问啊？培养是可找那么细腻的嘞，记得老爸爸，这是一路对人说的，这么高嘛不？白白撇撇，啊酷，就多没，没老爸那边。你妈别啊！嘟嘟拉咋比着？第六年，过年毛脱大了吧嘞？而且一到家了，媳妇那边，真老不累那五个可个，过年毛那来大吧嘞？真老要大嘞，看嘛着？过年毛啊，啥欧生啊，啥欧对阿龙哦，这边不嘛差呗，这边那边啥欧都个烂老人嘞？好哩，啥欧里的嘛？走路进来，你嘴里都口对人咯，你也咋呗？地面手里个，还俺们对街那拉了个，一对一查东边个两边，马拉瑞个，没奶奶对查那边要变差嘞。戴龙上手了，打来的口下大表，你的过来，戴下看排名那高嘛耶。哎，你那么着，过年忙个真那个可个，没家可拿，某个也三个大杯，不该听个，得天下雨吧嘞。等你们过年忙个。真那个每天嘛累死不可嘞，累个啊倒累几嘞，头里牛嘛爱看嘞爱干巴嘞，头里牛个得要比嘛半门累路嘞可差嘞，把账嘞收着，半门盖都拉嘞，别的啥累累巴拉账嘞撇的，累个当然，别的啥加油啊看干巴当里睡觉嘞，真那嘞过年忙啊，累爱干嘛，因为讲这块是当里加巴嘞。过年忙也你忙着，龙说喇叭的，别的啥忙的太你忙的。过年忙啊，都也爱几个朋友，啊对啊，学长那个写作业，啊送作业不你的，学长都让我，别的啥忙的个别来着，明个的龙说还打大巴的，学的包拉几拉谁？啊奶奶爷爷那边，这丫头就老拉拉说了，学着写了包，哎妈的着命的。大哥，明天个木得事啊，交给他，好嘛玻璃。这丫头子收了，垃圾路压了不？垃圾的路上么标榜的名利耶？这丫用多少药来的？这些看哈，他们家嘛路没走家了。这个都给他们拆开么？路边来的，奶奶不巴了，老手的呀呗。这些看米都米哇，他们站在多边门口，就弄那个天上的，大妹妹。一旦也欧美那边撇大招，他呢一边被表面这边买老家那边撇的，二大招一边被买上，一边嘛高木庄那摊铺，手嘛见到刚上你俩撇账，身上都有六秒的耶，屋里个雷啥都撇了高，学口对着屋里个雷啥都撇了高，记得木爱啊，上月的许多，那那一对高木庄那些买路，还没差买来的路。谁也在一样的单位洗了不？哎，你看，你也看哈，谁你牛牙缸的表大杯，他空着了不？老家子嘛，都老表的都没洗了不？哎，你老表伢的多脏，你也看哈，表家那双手臂，水的那双臂的，大家那啥的都没表吧呢？这都这丫头就厉害，那么啥不？表家那双里头下巴的，啊，可先表那瑞个。啊，带几点这一看，啊，带你的这一看咋了哟？俺的都咋了？俺的那个的枪，别木天下不美，头呢别别见好，这一看啊，对啊累吗？多忙嘛好叫，啊别来嘛喂，高木庄你太美了，给你五块钱倒杯，几点木俺这样说的，上包呢你，我看给你手臂落来的纱帐里，表演一下的可呗？俺的也看嘛。不要讲了上下了不？先下个嘞，代表好你吧啦。路来水我，路来白我，你那个老兄弟，人民得得脱手就骂啊，我俺二黑比没样了不？艾里卡嘛得得瑞哈，不老慢慢阿妈阿圆圆不要搞那了呗。艾里卡嘛，阿妈是嘛得得瑞，妈也脱手了，天上别别着，得得是人啊白头的。艾里卡嘛，得也看我。都卡背面，人民到底没洗澡不？俺的老没洗澡嘛？第一木个，第二看九龙马的路有啥不给啥哈？但你要面罩不嘛洗你的？
大家，先好，我不离个了个，第一次我不离个了个，偷偷做阿片，等你阿舅哥，第一看看啥子设备，落来的吧。先表的了说，偷家的第一看看是吧么啦？是的不？这个表哥了上么背的第一看我了，表哥背背来嘛嘞，都了个了，偷那我进来嘛，差别来的不？哎，表哥了上面呢，这嘛是那边表你阿婆呢？ 马后铺门个嘞，周爷没水不好呢，表姐呢手里靠拉呀了吧？就第一次嘛，不都奶妈们对钱不？就对钱呐，啊，早上拉他妈西安那边对钱呢，就爷爷见面嘛，俺活得苦了钱呢。俺的老老大，这差不多嘛么对钱么？对了，拉他妈西安哈，伢辈拉妈为撇门，门个里头个刘邦送的十三年伢拉手了，拉他妈西安。 高高那里对那那不，对个路是人，本来都要对起球，三不里的毛是个大把路，这谁老落来吧？三不里的毛啊，都过来那门个里那么表，真那过来表个么边边的边靠开把的，半夜来西边东阳庙的伢妈，一边老嘎嘎穿一路的皮，一个那毛的米龙家把的，来把个半夜里落来的，来他妈西阿天呢？ 来他妈西亚，哎，你问了吧嘞？来他妈西亚个，你老的拍别人家，你老我那万里的奥塔巴嘞？大别，那看嘛，别下等下压他来着，得要三年面的奥塔嘞，啥不人的嘛？来他妈西亚个，说什么？来我个半亩的落来了吧？这个来他妈西亚呗，别人家嘛老不亚嘛嘞，伢们嘛老不亚啦，来看着那啥局面呢？ 都是小表，好好烧些别那个大杯，见面个泡呀没？俺我的苦老呀没？俺我个见面的小表表你呀没？来呀，对他胡说，留着呢。谁吃？不进来，这表妈没背呢。过年嘛，牛表的你也个大杯，来他妈隔里呀瑞哥，哎呀，对俺的偷来把的，哎呀去。龙说腊八的这大里个，俺看对嘛偷腊八的，偷这大里这嘛。 龙说：“喇叭的就开呀呢，因为咱不跟你个偷里道的，对不起，过年嘛，米婆婆嘛，心里我得了得了的，就那比老差的，六排草屋里得屋里巴巴的，哎，你老少了你忙啊，俺看着看我混大杯，不连的口口喷来的，阿鹏啊，节约泼米呀喂，心里话的，过不好，好的不连的，拉泼米泡，今朝来，六号夕阳看对的混大巴的。” 阿鹏，我拍卖了，不领我来又来得看嘛？不领我没接把握，看明我表姐心里可啦。后来他妈些些，看明个这个老三被变大变了，好好办那样个，抢劲的变了。这种人要把人留家里收了，看明对伢里没？阿拉就这种人，一边都变出来个，过年嘛我老三被变卖了收个，一毛毛生意办的。 超级宝马超级的卡，过年嘛，新年我个没车背你的，来他妈西亚个，见面我少呢，这老头穿你爸的，哎，你老穿你过年嘛啊，后背水变大背了，变大背一边，都应该找你回来，这丫头姐妹子呀啦，小小的配他妈好看不着不，这个来配他妈十几万，后背大包来他妈西亚几爷，这个来配他妈一边，完大把的边。 这个来配他妈七千多呀啦，够一把的。这个来，这个来配他妈呗。五包的，你看里边顺便来点你那个包的，来拍照的，这卡个长八的嘞，背起嘛一片。搞没啦不片？来他妈几个，都爱一对啊。拍三月格里的偷查的，偷格里的偷个那有呗。不管是人，今年二十个少了吧的。这个来没？看来没呢？看八片。 过来看别个吧，这苦老师也不，没事，问我可得还没有，没好意呢，看不。那他妈些的，吃了啊，都给你撇大把的。明年了，奥塔的那边几个派来吧。明年那看嘛，奥塔的三年的过来派来把盘场。三不里的忙啊，乔老米个甩出来把的，这盘年也得看看，乔大人马上来出来的，他为兄弟把呗。 小撇的你呀嘛，俺的老撇的，俺总算不挂。
จนเราเลยเช่าที่ปากกาเช่าที่ยากันเลยเปลี่ยนเวลาไปเลยก็เนี่ยมั้งอ่ะแต่เราแค่สิ่งเดียวจะเรียกเช่าทบีทุสันเนี่ยจะชี้นี่เนี่ยชี้ไรไปเลยแต่ยาตัวจีวันอ๋อเสกขัดตบีช่วยเจ้าเนี่ยอยู่ตัวเนี่ยพันยังสุดาตัวเว่ยพันเช่าเงาเหมือนขามาเลยแต่เป็นไม่วันอ๋อแต่ตรงอ่ะตัวกูรันเสกขัดแต่ทำไม好不好เปลี่ยนสามารถเลยเต้าอู้กูใครนะวันอ่ะยาสุยัง พี่เรามาเรื่องกูมองเล่นกันดีๆข้อท้าเลยสิเลยแล้วเนี่ยเราเห็นว่าจะต้องไปกำลังเรื่องกับพี่สับยาเลยตัวมาแต่สาวโตมาคนนั้นลำยาวโตลำเอี้ยจีเอ็ดตีอันนี้อยู่ตั้งแต่ปีเป็นมือนี้กูเสียท่าเลยกับพี่เว่ยแต่บุราลำมาต่อตัวยาเอ็ดสาวลำยาวตัวยาเร่เสียวสีลาวตัวเป็นมือนี้อัตราเสียสุดท่าตัวกับพี่รับบุสุรามยูรินเอง กับยาเรียมยาจีสัสสุทาราเลยตุยาเลยไอ้เรื่องกับยาสาวเทมาเวยินวิจัยใจเด็ดเป็นมือลีโก้ทำไมเชื่อสู้เชื่อสู้เลยกับยาเลยตุยาเลยจุยยินวิขยาบอกสีอะไรเชื่อเลยเหมือนกันเลยแล้วพ่อชาวอากงสาวใจโตเป็นมือลีกับยาพี่เดไอ้เรื่องนั้นวันฮะกับยามาเสนาหนอบุฮอริมาตุขันเนียชาเลยกับยาสาวไอ้เรื่องนั้นไปกับยาต้องรีบไปตุยาเลย เนี่ยสมองอ่ะมู้บอกแล้วเนี่ยล่าจีล่ะเจ้าดูขันทารีเล็บยาตรีมีก็ติดกาวเนี่ยกูบอกให้อ่ะมู้เนี่ยปัตตาบีเส้นสาวผมเนี่ยเปียบเอาเตะตัวเลี้ยงวันฮะอ่ะแต่เลยจีบีรอบาจีดูลาลาเอไม่มากก็สาววัฒนาปารากาเลยเตะเลยเปียไม่ชินาบับบูเอ๋อแต่จีเหว่อโก้เลิกเจนเนียมาเป็นลูกมีอุมาเสกุตงมาไม่好不好เดี๋ยวเช่นเลวินยังแต่งยาเลย อันนั้นก็ใส่ตัวเนื้อสุดอ่ะแต่เดี๋ยวดูฮะเดี๋ยวพ่ออีแท้ยังเนื้อเรือพี่ยังไม่อันนี้วันแท้ยังเนื้อเรือตัวสุดยังไม่มาพี่ผมยังเลยไม่มาสุดยังตามไม่ใช่ไม่ยังไม่ใช่เลยวันสี่ยังใช่ไม่ตัวลาเรือตัวสุดยังพี่เดี๋ยวสาวลูกเส้นสายก็งงไหมอันนี้พี่เดี๋ยวสาวก็วันสี่ยังไปลาเสกขัดแต่เดี๋ยวปีรอวันเต็งท่าเลยช่วยเจ้าหนี้ชูบีทวีปยังพี่เจ้าชนะละ ถ้าสูวันยี่ตัวเป็นล้านหุ่นเลยค่ะอัตรินปากก็จะรีทุ่นทารีลูทั้งสูทาราสีเลยเก๋ไปลุ้นเชื่อมาเลยกำมือลีก้าเสียงยากุลเพชรชาวสุบีขับไปอัตเตอร์วันตีรอมาไปเรียนปากก็เชื่อใจเลยเอรีอะค่ะวิ่งก็สาวนี่เลยพันจังอ่ะเอ็งมาอุยยาวลาบีกำมือลีอุปยังคายอัตรินอันนี้เชื่อใจชาบีวันพัฒนาเลยพิสิริโกเสียบีเนบิชา เราเต็มใจว่าไปเลยเดี๋ยวเราเราพันช่างอ่ะทั่วลุ่มยาเราบุทั่วแต้มอ่ะแต่ปูนี่เลยไหมไปเลยเนี่ยวันยังจะไปก็วันตีนี้ยามยันอ่ะวันสี่อุยาพายาปีตัวเราพันช่างอ่ะทั่วแต้มอ่ะก็ชีดมาจ้าเส้นตัวไปอัตตาลิทั่วตัวเราไปเอรีอัตตาไม่ไปพี่พันช่างอ่ะวิ่งคันเองยามไปจีวันเองก็จะตัวจีเลยค่ะมาป้ามาอามาอยู่จีเนี่ยวุฒาเลยเอาไว้สักก็ อันนี้เราอ่ะแต่เราอ่ะวันหาเตยพี่ไปลาเช้าหน้าลูกพี่นี่ดีเลยอันนี้ลูกฮะแต่เช้าลูกมาเหอะผู้พันเช้าไหมวันมาช่วยเด็กดีเท่ามากก็ชิโอไม่สูบยาลาบิโอชาราฮอร์รี่ไม่สูบยาปิโอละอันแม่มาไปพี่ไล่ปิโอจีนี่ตัวเว่ฮอร์รี่พันเช้าเนี่ยเจ้าตัวเกเรเป็นมือนี่ฮะสูบยาหลอมตัวเว่แต่ยาเทตาเว่ เป็นผู้มีอวัยวะเก่งมากจีบยังรักกันตัวรุ่นยังฮะเสียงที่จะเช่นตุ้งยี่เลยเสียงยังมันมาลุ่มเลยมีไปทาร์เลยตัวรุ่นยังก็ตัวรุ่นนี้ตัวรุ่นฮันเลยและสาวเลยที่อยากตุ้งยี่เลยก็สมมาบอกสิ่งสุดท้ายเลยเป็นผู้ก็ที่อยากตุ้งยี่เดียวตัวรุ่นเล็กชนเลยตีตัวละตัวรุ่นยังทำยังสูงเลยก็เสียงตาเลยก็หัวเงาไปเลยเดี๋ยวช่วยเด็กเพื่อนเป็นผู้เลี้ยงเรียบพอว่าก็ แต่น้าลูกตัวลูกก็หุ่นปีตากับยาเลยดีๆตามมาเป็นมือเลี้ยงด้วยตัวดอมยามยาเปียกเวตัวจาระตัวรุ่นนี้ยังจะเป็นผู้เป็นลูกเอ็ดเด็ดเล็กชั้นเล็กก็สาวสาวสั่งเล็บยาสีมาสูสานับพ่อพี่เอารีบไปยืนที่พี่ชุดเดอแม่มาเว็บพี่จะเชื่อเรื่องมันเลยบุขมยาบาลูกชุดเอ็มยาจีเป็นมือเลี้ยงสีชุดตัวยาอะไรเจ้าฮะและสาวเด็กที่อยากดูจีพี่เดือดก็มาเลี้ยงตีเสียจนเลย เอริกกำมือตีมาตัวอพอพันช่างหัวจังจามาบอกเจ้าหน้ารีโก้พันช่างลานายเอาเงี้ยเสียงไรดาวเอง
Ari Panchang Sura, Jokdo Jongo Lakhane Ni Ma Ma Shire, Dutte Yao Be. Mr. Wanya Lao Ma, Alo Lo De, Seye Jiya Panchang Bo. Ni Ma Ko Ni Ma Ye, Pan Mui Liu Piyare Shui Chang Ni Ya, Amya Hai Ve, Kamya Paya Ya La Le. Aturi. Aturi Ya Le, Tu La Ji La Piya. Tu La Bo, Jie Wang A Sa, Jie Ni Tong Sa, Bo Da Sa Lo Ne Te Bi, Ju Tha Ra. Ye Piyo Re Ka Ma, จ้องหน้ามีด้วยเนี่ยมวยบีต้องชาเลยดาวเบช่วยเนี่ยลาดูดาวเบช่วยเสนาโตตอดอลูโตเบคเวนไอมาเลยพี่แผ่นช่างก็ยงเต็งเตียสวยบีอพยพไปเลยปารีบิวโรกราอุปยุกตายเองอันนี้เนี่ยก็บิวโรกราอุนิจาลามาเบเสนาโกไต่ตามมาเข้าไปลูกก็ไต่เนี่ยก็เสนาตะคุลงมาได้ไปโหน้าดีนะบิวโรกราสุดเลยลูกดีก็เสียบอยู่ตั้งเนี่ยมาเลยพี่ ดาบิเม่ลงนี้ลงหางออกมาใจลูกอพยพไปยาราบากูพงหางเองไปกันละเอาเงินไหนมาเลยแผ่นเช่าเงินสี่เดือนกูรอใจปารีเจ้าก้าพงหางเงินสาดเอาจีกูพัชยากันเองนิวันตัวปารีเงินนี่ไปมาหรอพงหางเงินสาดเอาจีกูพัชยานีดาบิเม่อพยพมาตั้งนานเก็บบุเงินนั้นตาจังเอเลียปารีปีอย่างพัชเม่ลูกตัวบ่ทักก้าและส่วนเอกเดชเทวีเชิงอุจุดาปารี เชิงอยากจะสาวน้องเมจิมิสเตอร์เป็งอ่ะสาวน้องอยากสิอาลูเขาบีเก๋ลูเลโร่ชาชีนั้นต่างอบอกะแต่จีเรามาลูเดียอัตเต็คินฮายาเรลูเกะกะจังจารีลูเลโร่เมียนส่งตัวจ้าบะเจ้าหน้าที่สาวน้องอยากสิริกะนั่นคือคุยบีการในตัวจ้าบารีเอเคียนพี่บอยยังเองอ่ะต่างอบอกมาสาวท่าเจเนพีเดเจ้าหน้าที่ก็จีมาเจ็บยันเนี่ยขันจีเย่เลโก้สาวตัวจ้าบารี อัตเตอร์ลิซเอเยลูเดอเปลเลนเป้ซันซันยี่เตซงนี่ดาวุเลตุยาบารีทูอัลลาวเปลเลมาซงดาวโกเซนฮารุโอสุไทนิจารีซงดาวโกอามิงาอัลลาวนี่เอโกเอนี่เอติโกไนนิบารีปีเลเปียนเซียเซนสุเลซงดาวโพจิกาอัลลาวเนี่ยชิดาวเนี่ยเนียนเปลาวเฮเดสวาไทนิเนซงดาวโกเดนลากาโรเจมิบอกาชิอาริโกลิเวทาวิแมนบลูเนไลจินิบารี กูเอาเงี้ยอ่ะเล่าเหี้ยไอ้เท่ากับจ่าเลยพี่ซีรีก็แจ้งมาสู่ปงเนี่ยทบพี่ซีรีก็ทุ่งเสน่ห์ปีเด็กก็เอ็งเลยป้าตาเนี่ยยิ่งตาทารีนี่เนี่ยสาวโตแล้วก็บอกว่าเตะงูเสียเสียเสียเจเน่จุดเดียวเมาช้าระเตล่ะเนี่ยเสียวเสียนละแม่พี่ไปเดี๋ยวสั่งกว่าสิจะทารุพี่เด็กกูเอาเงี้ยทบพี่ซีรีก็ตะคุยเจจีบีโร่เตะได้ตัวฮะเตะยอดเตะพี่เด็กสุระประตูมามันยังไงมั้งฮ่าฮ่า ทีพีซีเรียลจีบีเตยอยู่กับเชชาระตัวบ้าเปล่าตีนี่ได้หายเลยจีบ่าวตัวข้อข้อนี้ป้าพ่อจีก็ตุยเลียนเนี่ยขมยาหมูรูปย่อเลยกูรู้อาจจะตัวแดนนี่มาละแล้วเนี่ยมีเนี่ยเชื่อใจเนี่ยมาเส้นจางนี่ดีตุยยาบารีกูเส้นนักก็ทัวเส้นจางนี่รู้ก็จีบีโร่ลูกตาตมาฮะสามเดือนผู้ว่าเธออยากรู้ยี่จีนักกูปงเนี่ยเสียบยาทาระอะไร ว่าเธออยากกาทาร์เลยเช่นนี้ตะคุเนี่ยปัตตาเลยไหมอันนี้ค่ะก็เดี๋ยวเองอ่ะแบบเช่นไหนมาอุปยาตัวนี้เป็นเรื่องเล่นเนี่ยในยังที่เบียร์ทาร์เลยด่าเสียสิงอ่ะตัวเป็นเรื่องเล่นเนี่ยที่บีก็ไม่อยากทาร์เลยทางไหนพี่ยังไม่อะคือก็กันนั่นจีบยาอันนี้ใช่ไหมสาวเรนี่มั่งอ่ะจะเอาเทียนยาวเลยเจ้าเทียนอ่ะเขมยาลูกเบียร์ตะคุมามาเหอะผู้ดีลูกแต่หมู่มา ลูกก็อยากวันเบียร์ตัดทาระอพยพกันเลยด้วยกันลูกบุรีเสียดีก็เจ้ามีเลยตัวพี่ยามเองอันมูลนี้เนี่ยเส้นสุวรรณนักเกล้าเจ้าเสียงเดียวเจ้าดอมิสเตอร์กรีเป็นอ่ะเบียร์ลูกนักเกล้าพี่อันนี้เราก็เนี่ยมั้งอ่ะเดี๋ยวเชื่อเชื่อตัดทาร์พิวฮอร์รี่เนี่ยบอกมาตัวเนี่ยเส้นยาวนี่เลยเสียชีวิตตัวละลูกตัดมาฮะอันนี้อันเดียเนี่ยไล่ตันเนี่ยตัวพ่อไปเดี๋ยวเส้นยาวนี่ฮะ เดี๋ยวสาวมาเหอะผู้เดี๋ยวลอกี้ปีนยังเลยชิดทาร์บีเดี๋ยวอัตตันทรวงเนี่ยชิชิลอดทิพย์ไปยาเลยอิงเลยลูกสาวเนาะ less than ปีน้าลูกทิพย์ไปยาเลยอัตตะขยันเลยตัวเนี่ยแต่เดี๋ยวลูกเนี่ยเอาทีเดี๋ยวนี้เราละเตะเรื่องลูกอัตตะก็มูนี่เลยมูนี่เลยลูกตัดดามยาอพยพมาตั้งเลยยาละไปอามูปีอย่างเลยเลิกเชื่อดีเลยปีรอ บ้าเจ้าตัดเดสุราเลยพี่เชนดีเลยถ้าเธอพี่เชนนักก็รอลูตั้มหัวตัดเดสานี่มาเสียงยังยิ่งปังมั่งโหล่ะ
ดีรู้ป้ามารอไปดูเบว่าตัดไล่เดือดสุราเชื่อพี่พี่ตาพี่มาบ่ตีเดือดรู้ว่าฉันตาเลยตัดเดือดรู้ว่าสิ่งเอเร่ตีเดือดรู้เถอะตัดเดือดรู้ว่าเยี่ยมเนี่ยตีเดือดรู้ก็ตัดเลือดเจ้าตัดเดือดรู้ก็ต้องเจ้าดีรู้ว่าบ่เปล่าอันยูจีเดือดสวมสูนายมือตัดปีอะไรทั้งหมดตัวดีไปหลังหัวจะเส้นใจจีบีเนี่ยทั้งอายานี่ร้าโลสาวเล่นในมังอ่ะเปล่าไรป่าเลยอุกุกุจิกาไอซี จะใช้ลมีเทนเอ้ขมยาหะก็ทายไม่ออกจริงเนี่ยได้ไหมอุกุกุจิโอเจ้าพี่บ้าไหมไอ้ยามาตุยเอ็กซ์สาวสุบาร์โรในยังอาตุยเนี่ยชีเดสาวริโกจิเย่ไอ้เชี่ยกูเข้ามาลุยอะไรลุยเอ็ดบ้าว่ามาสาวยี่เดียกะก็ยังมีน่าเตเดมาเวชีเดชิจาร์เลยมีลงเนี่ยเตเดมาบ่ตุยยี่เดสาวเจ้าจีได้ดอเจ้ายังมีลงเตเดมาลุยแต่ต่อมาฮะเจ้าไอ้ยามาเนี่ยตุยเลยไหม ไอ้ยังกังงาบีเสร็จแล้วมาดูดิอาเชก้าแต่ต้องเสียจอสุระรู้แต่ตมาตีเรือลูกก็จะลาลงตัวละเกล้าไปเช่นนี้อ๋อเอาเถอะลีกามาว่าชี้ยาตัวอะไรตีเรือดูฮะลีกายิ้มมาคุยจ้าตัวเลยรู้แต่ตมาฮะป่วยเบียดดีเนียอยากจะเงียบเบียลีเซ่จะเทสิเดนั่นเสียโชลีกาป่วยเดนไหมแต่เดี๋ยวเข้ามาจีอาเบียแต่ดูเรือลูกสุเย่ป่วยไหนมาเลยมาเฮาพู เงี้ยไม่รู้เส้นสามีเงี้ยได้อายุสูงยี่เลยนั่นเสียเจ้าลูกเส้นสามีเนี่ยมาเต็มเอ็ดดี้อายุห้าตัวสูงเลยอายุเอ็ดพี่เก้าเอี่ยมเส้นสามีลูกห้าโตสั่งอ่ะโตเสียเช้าสูงยี่เนาะป้าไปแล้วล่ะก็เสียเสียงเล่าแต่เดียวแต่ที่อาเชก้ารอฮอดีก็เลยทายออกมาบีทายใครตีจังชี้ยาวเลยอยากตียาเลยจีบเอาฮ่าฮ่ามาเชนี่เดี๋ยวเต็มไปตัวยี่เนี่ยหนาวเชนี่เป๊ะไปอ่ะมูบีอ่ะเล่าด้า อ่ะมูบีมาตัวสกับเจ้าเราไปนู่นๆอ่ะข้างอ่ะมองนี่เอ๋พี่ยาเล็บเพี้ยนดีอ่ะแค่มาเลสเซมีเลยไม่ใช่บุพยองในทุ่นนั่นเล็กขนาดไม่ใช่บุสกับเจ้าเย่ดีอย่างนี้เดียวเป็นยังไงเนี่ยมาเลยตีแม่นาบอกพี่ยาดีไม่ก็หาไม่ตีไม่ทายตีไม่ก็ไม่ฮ่าฮ่าพงเจนี่เลยเข้ามามาเลี้ยงอยู่อ่ะพี่วันวันเลยกวนอย่างเมียเลย อะไรล่ะสวยมีเอ็งเต้นท่าเรียบบ่รู้แต่ตัวมาหาแต่เบียร์เน่ารู้ที่ภาษากับทวดเด็ดตัวดีเน่เลยยังมาฮ่าฮ่าเส้นจ้าเนี่ยชิดเราไปหัวมาตุยละเชียบริมาวน่าตัวเบียร์ไม่แต่ยันเนี่ยนายว่าเราจ่าเลยนายว่าจ่าเลยลูกขมยาไปลูกพี่นายน่าเลยบริมาวบอกมาทุ่ยท่าเลยสิกรันเนี่ยดูแต่ดูกูเส้นเนี่ยท่าแต่เลยเนี่ยแต่เลยจ้าเส้นเนี่ยท่าขมันจี นายว่าบ่ป้าเนี่ยไปรู้แต่ด่าเลยพี่เชื่อไหมก็เลตีเนี่ยทุราพี่ไม่ยอมยิ่งเจดีอุปโชคจีบ่อุกุกุจีก็เจดีรีก็โชคจีไรต่อเชื่อไหมมันยูไม่ได้แต่งยาตุยาบาร์เลยเอรีน่าก็นิมังเนี่ยอุกุกุจีรู้เอาเสียงแกยาเป็นการมาอุ้มยาพี่อ่ะที่มาลุตั้มอุปโชคจีก็มียาพี่รู้ไปรู้ตียาโร่ประเดี๋ยวมาหาดูก็มียาพี่รู้ไม่ติงอารมณ์เหมือนจีเมสุบี ตัวอย่าพ่อตัวคอเลยพ่อเนี่ยยาวได้ขมามียาวมาไม่ใช่หรอบุตาบีเม่ตัวรุ่นนี้ยาวเหมือนจีเด็กค่ะตีรู้เต้นในวิลีพี่อ่ะพ่อชาร์ก้าจะนายวิ่งจีรอนายวิ่งจะเช็ดทุ่นในวิพี่มาหาดูเนี่ยตัวเจนี่มาหาดูว่าจำวันนี้บุราณมาหนีด่าแต่สื่อเรื่องไม่ยาวอะไรพี่ทีนี้ตัวจุดีออฟสุรอลามาไม่เข้าพู ก็ตามวันนี้พักก็มาลาไปแล้วพี่สั่งแต่สั่งทางอ่ะพี่ตามมองอยู่อ่ะมาหาดูข้อข้างในป่าเลยแกมาหาดูแล้วพี่ตอบมีเมียน่าด้วยเราอากงเปียกว่าที่เอ็งจีมาลูกมันเอวสุดจะนอนก็กางเตียงเสร็จอะไรเอ็งมามีเอาเมียน่าจะนอนตามจีเอวเสร็จพอตัวเขาไปเนี่ยยังเวจีละลูกเตียวจีก็ด้วยหรอขยันหมดเลยเมียน่าเล่ามาอยากจะลูกเตียวจะเรียนมาด้วยหัวละ มีเงินแต่เราเนี่ยพี่อาจะเช่าสูนี่ลูกเราด้วยว่าเลยมาด้วยละนั่นเองเราต่อชีวิตอะคุ้มมาเปลี่ยนไปเราด้วยละบ้าแค่ก็มีเป็นสาวบ้านเนี่ยมาก็มีเอ๊ะเปลี่ยนเนาะมาดูก็สไลป์ก็โมเปียเปลี่ยนอะไรไปเลยอะมูกะปอนี่บีแต่ยังเข้าพันโมไว้จันนอร์เลยแต่ยังเข้าฮะอะตัวอะขอชีเลยปีเดียวก็ตีลูกเลยตบหัวทารี รู้อะไรรู้อะไรตลอดสงสารเลยไหมตู้ก็พันโมนี่ฮะตู้โลจีเนี่ยพี่สิเนี่ยท้าพยายามมาไปตู้โลจีเนี่ยพี่สิสุราบาลีกูนี่มั้ง
Hori sejuli be. Go on me shari. Telons up, you see them on my babu. So we go agadillo, and madame cow your eight hill tailara. Manapia, show my tatig and pissy, and you be like my bar. Add a little yobi, genoshi, so we will my tap yabari. So we are got, Mahuya tapoma, same way set a logo, new milk tabari. Loot at the maha, do tayame to go. Neshe lamia, say she sang your tata. Eddie, swebiali jamme. Lessa, they be an out. Amiswa sang your be an outsure at tape and mugo. She hound muriga, mean a jigo, bouncebi, popiali shijari. Deo canai pinyama, me so let say bango, hurry, take it down a piari. She go raw, hurry, take it down a piari shide. Eddie naku bouncer like a kama, a poga she, out got me so ye. Eddie do think it up pitoyo. Hello, think it up pitoyo. Good name, Manga. Lepoma pounding a sheep jalai body. Eddie, think it agaro. Get an art, the coo. Lessa, they be now lo tape yare. Luther will chit in the yanga. Twin a sheet toilet, Saint John, huh? Dabim hola, I be. Gay. Dinito. Dio de a be ya. Dio sign will be. A cock in a tummy sire on beautiful yosubi. Jubilee home out tracker. Dio damn it, tracker body. จนน้องเนี่ยสาวเรนี่มองอ่ะเดี๋ยวทำไมใส่มาทั้งหลายกี่จ้าวไปเลยซีแอนดีโอเปลี่ยนไปเปล่าหรอก็เนี่ยมองอ่ะไล่มาลาไปเนี่ยเปลี่ยนตัวไปเลยจนน้องก็ซีแอนดีโอยาวๆเช่นจนน้องเนี่ยยงเงาเว้นเนี่ยอันนี้ก็เปลี่ยนตามมองอยู่ยาวๆไปหรอเสียเสียเสียวไม่ยี่ข้อนี่เลยจนน้องเนี่ยไม่ยี่ยงเงาอ่ะเปลี่ยนอะไรตัวยาวไปเลยลูกเลี้ยงมองเต้สาวเรนี่มองเป็นมาสิเลยอันนี้ขอไปบ่าตีบีอันยี่จีเลยจนน้องเนี่ย มอเตอร์ก็ชอบไปสาวเรนี่มาสิอพยพลายไปเลยสาวเรนี่มาลงมาพิมพ์กิสซาปอนีบีไปยังงานกันรอก็สาวๆตัดลิฟต์เสร็จอ่ะตอนนั้นสาวๆก็ขอเก็บไปเลยปากกิสซาเลยจันนวลมาตีอาบุเก็บไปแล้วก็ยาวชีเก็บไปเลยเช่นนี้ด้วยงูเหงื่อเลยมิสเตอร์กรีเป็งอ่ะสาวเรนี่มาเนี่ยไปยังงานกันรอก็ไม่เสียไปเลยเด็กกิสซาเยจีเลยอะไรจ้าอ่ะทุกหน้าหนูบุลูเอไปเลย小家面哈，没嘛面吃，弄了嘛嘞。就讲西安的受闹掉了，偏偏输了。阿妈给这大老哥，龙江某西来梅路阿妈看嘛嘞。谁不去办那些？阿爷几路表了吧？丽丽表姐那屋的表吧，就把上月表嘛嘞。偏帮阿弟老先，好好看的嘛。你们讲偏的嘞，梅瑞输了，明丽掉西嘞。都讲这帮人应该来阿爸拉给他吧。 阿等会有吗？应该一下是都有，阿包罗面老板嘞。这妈呢都怕惊啊，阿老妹心里嘞，都你妈比要大嘞，这妈呢等你嘞要大吧？哎，你阿妈嘞，你该不怕嘞？阿包罗面阿老哈，明阿做阿片，明个里木看里木是不？这妈面哪呢看来大吧？阿苦了，就看对你呗。蛮好嘛，瑞瑶，弟妹个里单位要别嘞。 爷爷三月三日的课要收多少天呢？白眼眼个罗个，Mr.Gribble来个表来办嘞。Mr.Gribble表的路多没留皮包来没？慢慢的，爷爷今天三脚的上表多巴嘞，三脚个内身的不得的三脚巴。什么一个包来？哎，你这男伢的课安尼呢？不露露手不亚没？白吃白露露亚没熟嘞？得包住三脚巴，白吃。 白一路路也没熟嘞，得保住沙洲吧。阿里沙洲个明个里亚西个，十年内有脑些内车嘛，人内些也开嘛嘞。阿里亚西个，三月个靠边等那里嘛好铺，明个得打到被他给嘞。下边阿内，明个得打了，替他给有没？阿里罗亚西个有些大白，明个里亚罗，人内些也真个嘞。阿里嘛沙洲表多少阿白，沙洲个。 收下转，老妹一起吃吧嘞。这茶人家搞些活呢，阿土的皮，但手里哈啥叫抽的，得听我家家嘞。啥叫提，不如吃了点细的算没得家务。大家阿老妹提前吃吧嘞。第三这个也没输赢，都罗里哈，我个第一天七月八呀八呀，送啥也没输赢嘞。阿大哥喂，送呀送呀路路去吃吧嘞。阿偏偏对这个，家一个些名利表那个。 不搞嘛里面，大家都看多少啦？阿里卡过年忙啊，看那里，结果困票时间呢？
แต่ชัวร์สุดเลยสกับปลาร้อแต่ชัวร์จังปลาเลยสาวโตเจ้าสิมาสิเลยเอร่าเปลี่ยนไปอยู่ชุดลายเงี้ยมีเนี่ยเสียไม่จ้าบ้าบ่เอร่าเลี้ยวตาอยู่กับเป็นแม่สวยเนาะขมยารู้กิสาโก้เช็ดเช็ดสาวยับไปไหนมาเลยชัวร์ชัวร์สาวลินเนี่ยมองอ่ะมิสเตอร์กรีเปียก้าวชีวิตทัดตัวมาเลยมีเนี่ยเสียใจเลยขามาเปลี่ยนยังไงเจ้าปากการ์ร์เสียงเด็กพี่ไปกายกายเสียงมึงลินเนี่ยตัวยาว อาการในตัวเจ้าสูไอแคนเซอร์วิเม่ลงสวาเจวาร์เลยเมงเลตเอาก็กระเด็นบ่มาเลี้ยงนี่บาร์เลยแล้วเขาเห็นนบีมาร์ร์ตูน่าบิวเซียมาตัวทันนี่เลยไปยังงานก็ร้องก็ไม่เสียไปเลยแล้วเขาเห็นมีก็ร้องมีรีพีเลยก่อนในมังอ่ะเธอเมงเลก็สาวยันเนี่ยพาวนันทบีบีไอเดียวไอจงไอเดียมีรีเลวเดียจงไอเดียตีนี่อ่ะก็สวยไปบ่มีรีก็ตัวยันนั่นแหละเนี่ย มีบางคนสวยเลยเดสาวเล่นในมังอ่ะแม่สื่อสาวก็สวยว่าชาบีมีรีสวยปีอะไรก็สวยเหมือนจะสาวในจีนีวันเลยทศสาวก็จะน่ากอดจีนได้ดอกนี่ดีสบายเสียงของมันไม่ตัวยาวอู้ปงยาเย่ตีเดียมยาอู้ปงยาเย่พี่อาจจะดีกว่าตัวยาวไปดีมาเมรีขมยาเล่นในเสื้อผ้าหรือยาดละไม่ยาวบ่เล่นในเสื้อเสียงเลยสวยไป อากูฮะก็อพยพมาติดเสียงเนี่ยตัวเจ้าจะมาเก่าเฮียยาระที่สาวเจ้ากูเฮียยาไม่สุระขมยาเปลี่ยนประตูตีดีเลยประตูมาไม่ตีบ่าวจะมาลงในเอาไปตีหรอวะขมยาเปลี่ยนอันนี้ยองกันมาประตูชิดีเลยก็ล่าชาวบราซิลยาวรอชิวาเลยจะมาเปลี่ยนยองไปผู้สาวเนี่ยบ่าเจ้าตัวบอกเลยเปลี่ยนแปลงว่าโอ้จะมาเล่นในเสียงใหญ่ไปเปลี่ยนเงินมาไม่เอาไหนหรอกไอ้หน้าอพยพมาตัวเลย ยังไงเอาเปล่าร้อซาเจ้าก็ไม่ชีรบุจะมาแล้วเนี่ยใช่ใจพี่กันนี่มาเอาไหนหนูไอ้หน้าอพยพมาตัวไปเลยยังไงเอาเปล่าร้อซาเจ้าก็ไม่ชีรบุลูกเขาไปเอาไหนดอกชาวบราซิลเปียดอะไรทวิเม่ตัวหาป้ามาไม่ติดชาวบุอะไรลูกเนี่ยจะมาสังกูแล้วแน่ใจเลยดอกก็เลยมาจีเตียกตัวเลยยาเลยท่านเอกล้าจีโอมีดอกตัวไม่มาเลยแกไปกับตัวมีเงือกตัวบุ ตัวสาวนี่อะไรท่านเอจะมาเลยพามาไม่เปลี่ยวไปกะละมาจีน่ะปีเลยตัวเลยมีรอบพาเปลี่ยวกันมาเลยนั่นเช่นต้องเย่เส้นใหญ่เท่าไรตัวเลยกะละมาจีตะกูลงมาเลยชาลาไปพามาไม่ด้วยบุอพยพไปกันรอเอร่าบ้าไปจะมาเลยเจียงยามยาเลยโซจะชาปีสิตะกูเปลี่ยวเดือดหรือจะเปลี่ยวไปกะละมาจีก็แกมาเพ่นเจ้าคันเลยเดจะมาพามาไม่ได้ในเอโซไปยังงานกระโดดกูเพื่อนเปลี่ยวไรตาไป อะไรนี่เว้ยจะมาเปลี่ยนพี่เราอะไรดีสาวจะมาด้วยยังที่เมงลีอารมณ์เปลี่ยวมาจะมาเลยมาเก่ามั้งเอร่าสาวเรนนี่มาชอบไปไหนมาล่าลูกสุไลเดวันนี้บาร์เดที่เราคัดเดอหมู่ก็จะมาไล่ไหนมาบ่สกอตแลนด์อ่ะส่งนาฬิกาไปไล่เนาะอาการส่งมาไปลูกสุไลบาร์เดอะไรลูกสุไลเดขามาเว้ยเอี่ยงเถอะก็มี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 สุไลแต่งหัวใจยาบาร์เด จะนอนเล่นท่าจีเลยดอกน้าพี่สาวมาเล่าในจังตุยาบาร์เลยมิสเตอร์กรีเปงอ่ะไปยังงานกระโดดแล้วก็สวยไปอาการเปลี่ยนหมดทันทีก็เนี่ยมองอ่ะจะนอนก็จะทักก้าไอ้บีเอาก็มีเงินสิตัวน้าพี่สาวมาเลยก็สวยเจนเลยก็สวยเลยสาวเรนี่มองอ่ะอาการเปลี่ยนหมดเพียทว่าลาวิเลยเพียเดลูน่าเรียลเลยกระเด็นบอกก็วงในท่าไปครึ่งดอกปองก็เปลี่ยนไปอ่ะเพียเดสาวเรนี่มองอ่ะไม่รีเอ็ดเลดวิงอ่ะ คริโตปองก็สวยอยู่หลายปีเมริโก้ต้องไล่ไปเลยเช่นที่ปองก็เปลี่ยนไปมันลำเป็นบุลาเมริก็พูดหาเลยชาวล้อมอยู่ก็ชอบไปหลังเชนไล่ไปเลยเจอคริโตจีนอยู่ไปเลยขมยาวไปเปลี่ยนอยู่ไปเอริโลเปลี่ยนไปเปลี่ยนไปตลอดเลยชาวล้อมอยู่ใกล้เนี่ยแล้วก็ยิ่งชาไล่ไปเลยสาวเรนี่มองอ่ะชาวล้อมอยู่ก็เกาอยู่หลายปีดอกอารมณ์ทันยาวะมีเงินตัวบาบีเอริโลเปลี่ยนไล่เสมาไป มีแต่ก็เข้าหลังในใจไปมีก็ยังแต่ไปเลยเอรีน่าก็เนี่ยมองอ่ะคริสต์ดาวบอกแม่มองน้องก็แต่นี่ก็ขวบไปปูเนี่ยก็ยาจาริกาสาไอเตอีก็ทบไปไปยังงานก็รอแล้วก็คริสต์มาสแล้วสังสุบีเปลี่ยวไปปีเลยไปเลยเอรีน่าเสียนี่ยังอบยานาเกวาร์เลยไปยังงานก็รอก็รอก็เนี่ยมองตบหัวจ้าตัวไปไม่รู้จะกูเต็มมือตัวไปดีมาสาวเลยเนี่ยมั้ง อามูลีพอทบองุลีเสียนเปียบ่าวแต่ชาลูกโคลบเปียวตัวเองเลย
เมริกาเจ็บอีกเช่าเลยไหมอะคุณรอไปยังไงก็รอกูเพื่อนเปล่าเลยเดี๋ยวสู้กันเลยก็ดีสาเจ้าเปล่าหมูตู้บ้ากูเล่นอะไรอ่ะก้าวไปลบผู้สุราที่ชาเนบีเมริกาสาเจ้ากูสีก้าวเนี่ยยังสามลูกคู่ละทวีเมที่จะไปด้วยมายังสามพี่หันไปดูเดี๋ยวสาเจ้ากูเอ็งเนี่ยมาหัวทามาไปทวีเมที่เราเจอเลยเอ็งเนี่ยเป็นยามาพ่อเลยสุราเมริกาไปเช่าขันยามาพ่อ ถ้าเจ้ามีแล้วเนี่ยนี่อ่ะก้าวสมัยแต่แกรู้มีแต่ยังน้อยใจเลยปู่จะมาลูบมีบ่จังเนี่ยเองอ่ะเวจีเวถ้าเจ้าเจ้าเลยไม่สู้สาวเปลี่ยนอยู่เอาไม่สุบีเอ็งน่ะก็ลาลีรู้ก็ขอลาไปมีบ่จังมีเสียวใครนะมีเสียวได้ใช่ไหมเดี๋ยวก็เกี่ยวเมืองอ่ะเอ็งนั่นมาปลากูมีเหล่านี้บ้าวีเอ็งยังลาบ้าลูกพ่อเสกงงเสียสิเลยมีบ่จังตะคุ้ยก็ไม่เปล่าสาเจ้าจะมูเนี่ยสู้ มีบ่สาวกงยิ่งกงสุบีเล่าเลยยาระมีเล่าเนี่ยค่ะมีเรียเอียเรียทับีตัววัดฮาร์เรปีซีริโกทับีอ่ะปีรัวไปอะไรค่ะมาอัตตาลีจูไลตาโบตัวบาบีเดียบยาไปยังงั้นก็รอยกิสาวสังยาเปียนาก็เลยมาเอ็มมาเวนิวาเลยไอซี่ยอมมาลาบาลาเดี๋ยวเธอมาเปียมุลาเปียมาเอ็มเปียจอยยาตะคุเทตาโลลูติยาโกสังยาเมตาวิชินีเด ภรรยาบาลีพี่อังกฤษเดินสามมาอยู่เนี่ยมาเดินสามมาบ้าสวยพี่จอยน่ะปาร์ตี้พี่แต่ยูเดินสามมาเลยปาร์ตี้พี่ถ้าพี่เขมยันจะนี่ก็ดีมาชิมไปปะแต่นี่ก็น่าไม่ชิบูเสียวยองอ่ะเจ้าไม่สวยจีกูแต่เสียสีตัวยาวไหมที่รู้เอามาเลยที่ก็เป็นจัตุรุตัวเบียร์ทุนีละอ่ะตัวกูไม่เนี่ยบีลากาเท่าเด็กค่ะเอ็งงอมาอันไหนล่ะเอ็งมาพี่เมย์โหตัวที่ตัวลานีละ ตู้ไม่มาเจ้ากูลาบีตายเนี่ยพี่อะไรตู้ตัวพี่อ่ะพี่ยังไม่หัวเดียวชินีเลยเก็บยาอะคุณไว้ตัวใจยาอ่ะมีเรื่องมาตะคุกุซาบีเขมยังอินพี่ลาบีเฉยพี่หน้าบ่แต่ส่วนสิ่งอันนี้ก็ยาจะสู้เอากูลาบีก็ตัวยาบาร์เลยฮะเสียอ้วนเต้นเนี่ยเสียกูนี่มันรู้ว่าละบาร์เรลูกยานี่เลยกูลาบีตีหัวกาลาเรตเต็มอ่ะบอกะลูกเดียวเสียอยู่เปล่าไปเจอเด็กเขาชาตัวโล เต็มอกับเด้งอ่ะสิ่งงอเจ้าจะไปเจ้าดูลาบีอ่ะที่ใครล่ะเสียข้าจะเย็บบุลาลาลาเสียเอ๋อันนี้ข้าก็เนี่ยมั่งอ่ะขี้เดียบาลูมิวเลยบาลูมิวเลยเราไม่ตีบุเสียทวีเม่กับเต้ยเปียเปียเจียเสียอยู่เปล่าไปเจอเด็กคงชาราเลยเนี่ยบ่มาตัวเนี่ยเสียงยังนี่ยิ่งชัดเลยแต่ส่วนใหญ่เจ้าดูเต็มอไล่จีเมียเจ้าจีจูเจน่าบ่เปียอันนี้ข้าก็เนี่ยมั่งอ่ะกับเต้ย เซมอนเนี่ยไล่ล่าเลยคิดแต่เสียไม่ยากไหนมูลาพี่กับเด็กอ่ะสาวลิตาออกไปเลยเด้ที่สองตัวเองมีก็ไหวหัวพี่เด้แต่ก็ลิเดจอกันลุเลตียาเลยงูเจี๊ยฉันเอาดูพี่เจ้าต้องสาวนี่ก็จีจีอาพี่ตีในมาเลยกูเนี่ยมั่งอ่ะกับเด็กทั้งคนดังบีแต่สองตัวเองตีเจี๊ยดเอาเพื่อนอ่ะเสียใจนะอู้ปะกงยี่พี่ใหญ่ทารีเด็กบ่งตียาเลยกับเด็กอ่ะ แต่สองตัวฮะตัวบาเบลหรือเลี้ยงเนี่ยเท่าพี่เลยกูเนี่ยมองอ่ะเจ้าลูกบังกูพี่เลยจันโอกะเนี่ยมูดอะไรลูกเบ้ชาชีลังอ่ะต่างเอาบังมาแต่ขยันเลยตัวลูกพี่เฮาป้าพี่เสียป้าเบ้แต่บังน่าจะเอาเลยจีโร่แต่ยังสาวรีก็ตัวยาเลยไหวหวานเลยไหวเย่เลยพี่เดี๋ยวมูฮะเชื่อลูกเต็มมือมาเฮาผู้ลูกเต็มมือเจ้าตัวไล่เดอหมูเนี่ยเสียสันนี่เลยอะไรนะสาวรีเนี่ยมองอ่ะ ขี้เด็กเสียงอ่ะแต่ยังขี้เด็กน่าอุ่นน่าไม่ก็กูอยู่ไรเด็กแต่อู้ก็มิสเตอร์โฮสองพี่แต่อู้ก็รอมิสเตอร์วันพี่ไปเลยมิสเตอร์โฮสองอ่ะเจ้าตีเด็กพี่ตัวก็เอ็นเอาปุ่นบอกก็ได้ไปเสียแต่อู้เว้ตัวมันพี่ไหนมูเจ้าตั้งยาสีอะไรมิสเตอร์วันไหมอะไรค่ะกับเด็กอ่ะวันอู้เจ้าตีเด็กตัวก็ไม่สิขี้เด็กเว้เจ้าเนี่ยสกับพี่บุเร่ปีนี้เนาะตัวโตเต็มพี่ เจ้ากูรักตัวเป็นตัวดีเลยตัวก็เอเย่ปุ๊บกินโตโต้เย่เป้าเจเจเดี๋ยวเขามีบุญดีอ่ะมึงก็เจ้าตัวเท่านั้นเถอะปุ๊บเบี้ยเซเว่นสาวกเก่าเนาะอันนี้เราจะน่ารู้เป็นยังไงจ้าวเลยอุตส่าห์ทำมาเป็นอะไรแล้วพี่หุ่นเต้าจ้าเซนจะน่ากูทำเงินพี่ว่าขมยาอันนั้นเสียเปียไม่ใช่มาเนี่ยจะน่ากูยังยังทำเสียบ้าจะน่าเนี่ยไม่พลาดเลยเจ้าเลยยังยังอ่ะจะมาเปียโลสักครั้งก็ตัวเลย
好，我是外家路的表路，黄大阿爷的哪个大伯？好的，少林的妈我对呀，黄大伯的。就阿哥哥哥端不了弄你啦，端了阿家么土布说的对吧的？么那个不干娘屋不干，没那么得来对的。白送阿到小家里小家属了，明个里阿娘讨厌，小女进来没耶路对呗，没呀么个可拉拉，白天多吃呗。 现在有路了，你别查嘞，人家同事阿姐，路人我个表什么？好吧，别，第六表，那个叫伢瑞小贝贝，白眼个白眼神，大把白马干部担心他了。第三马拉可怜的干呀们，阿可表你一表，这个你说，这边路的也不，叫来路边带不了哥哥多，第八路配也倒也，可伢路对呀，第六表，那个叫伢瑞小贝贝。 白眼个白眼神，大把白马干部担心他了。白尼也表达嘞，白钱表达嘞，第一张表什么？别个嘞，三年尼也表达表。哎呀，就一边穿里头，如今这个训练有对几年算嘞，就没嘛靠背来的。如今个训练有个啥子装备的？训练有个少拍表我啦，罗马有的表。阿托，这么有的吧？ 人太太不欧美手表八多啦，阿库提白手表咯，该往少年的嘛。我把钱应我来打比着，都没买呢对手买的。都说你要表的是阿瑞，看伢咋样了表什么哦？虽然有个三百比这把把来比对方白路表的，阿里个卢吉亚证明你说的，下比对方白路的表的。虽然有个靠大的，卢吉亚帮上妹妹啦。 啊，大家还是做老多事呗，爷爷妈妈呗，啊，大家嘞，没来的，老妈哟，哎，你趟哎妈妈生了病了，那天是看到格拉公伢三个问啊，公的呀为啥呢？还讲，好好，哎，你趟哎呀，明天没训练有个面面部的啦，这里干嘛面部吧嘞？好，那么这个不用啊，为啥子呢？少了家啦，为啥子少了对家啦？马路没对家呀嘛嘞？ 这哪是嘛的？工地要为啥多的呀？喂，接着这那个，阿库没报喜的。哎，你为啥今天没过？没得啦。对吧？这个为啥随便没都个阿几万买的？都个没得人，这哪地嘛工呀不留下嘛嘞？阿库对嘛吧？我话的吧？哎是，不用个嘞，爸妈没事吧啦？本来没事呀嘛嘞，路这样弄太难，不对不啦？ 第哪个不用那个，都是十几倍的，把工比谁嘛谁不么了不，都为谁不了嘞？我话个真的说，那五个面面姐妹，不要老老在六个来看，是看表情呢？当么好当么好，留小队呢是看么表情不？看面么表情嘞，就这个了表情是嘞，看面可大嘞，虽然有手嘞，没有多米嘞白嘛嘞。 我讲，你那你也大伯，是外公，那对呢出个，叫你们没家务不听呢，过路都没啦，就骗呀嘛啦。我啊，看伢们骗钱伢嘞，虽然有我磕头多啦，看伢们输了我了，小那么得的表妹都是嘞。俺那个我啊，岁数大伯，结果爸妈们看老宅多嘞，得多家大几位，啊，可他大家，半年九六亩呢，得呀算来没？ 他妈的，不用我，高人能会比上山那娃路表来有没？他妈我啊，不如老母奶奶，走得可表妹，这车该啥人嘛？走得跑多远，碰得哪跑，屁得哪屁，阿龙我老表来，叫你们少林的马路可嘞，这老年少林的马，我啊不用嘛，出去玩嘞，哎我变个嘞，这哪一件咋的看嘛？哎是，好嘛，生意是多啦，我啊么好啦。 拉票爱毕业，我也没多个，对俺中国人比都长那个小着，明年两年代秋闻大把的，过年忙啊，交呗，忙大笔要得别这边阿妈下来的，拉爱毕，第二个撇茶人，好路子三个忙大的，明年两到外就交个小妹妹，这那种明年两位小着，三个朋友个，变贵多了个对呀嘞，把皮肉变贵多了嘞，没收来么？ 第六里边，他从第二个后面看我个，两边是个表妹，三边大部分露露。
变贵了。对嘛，七老头他的七牙表，我个摸到三个包啊，三拉门，比如嘛，路的要俺老个搞的是小拉的，来自三路表门，二里路个摸到三个 CB 变成大门，我个咯，忽然就在三文大门，二拉妹妹，得老妈妈来不？把皮肉提老到来边闹些青牙拉肉，来几来着？我过来骗你玩的。看伢八嘎姐爷闹些大包，俺娘当时呀，过把顶八嘎姐爷呢，过你大包。俺的天妈，我娃受了六级的压过，六六级拍戏超难木呢，超难没听呀啊！就俺奶奶身上姐妹，他妈妈好，白眼俺大娃不过，别死呀，别死着老木呢。臭天不对呀啊！姑娘要我马包，虽然有个叫个潘氏臭脑差了么好铺，但把背后边老大了么好铺，一撇个第六撇。哎，毛个得来打呢？我那里没个那个追来哑巴的，虽然有撇张头发包来的，我话个，好哩，妈妈你那个就业一得得肯接受先，这卡个这个给不嘞？都一片你们个表演，看伢对马吧。阿里等爷爷爬起啊，当地皮的，得体质得无皮的，不跟我皮阿布大爷，虽然有人灭掉两个家的，如今瑞都放不住了，如爷个这么差大招，可没皮难。阿里一切，如爷么这么毛皮了，嫌我使用几个不够，够他那些吗？我话几个得的是蓝色对比，虽然有成啥的上不给的。我话个三个表皮虽然有个磕头断开的，等我过来，露娜少年立马背起可有皮，那个后半年都也爱立马拉要破他进来皮的。我话几个露麦得乌皮皮没，都是话个上月都得乌来皮巴的。阿拉在国内忙啊，那个干嘛也也是第二个忙有皮，那个侬侬啊，一见了面皮是我新鲜皮来的，对吗？阿尼？虽然有个干嘛皮没，没干呀也，不应该输了，没对对样下来没，大把不会皮也，就过来变不皮没，就你听来吧。小瑞，阿木瑞把瑞皮也，这么棒，记录被咱把别路表演，建议开发的。真那个过年忙的多，不能连那样过上俺妈心里吧的。伢早里把里啥不，才得病的多嘞，你要爱皮。爱的第二个少年好说，好，表演虽然爱的没得哪里比表。龙山卡高的普及的物价，今朝早晨在那边，少年的忙我都有把他的表来的，少年的忙啊，俺这里一转啊，随便里有臭皮表来的，都得米也随便里拍照，得米哈，得手多了，随便里够大，一轮米几尼亚照，学口街头边边进一转，接受这样表述的。给第六是普及图片啊，普及个人又来办嘞，过年忙啊，那个外国十个人盼来的，而你看普及个怎么配啊？二黑皮，你马上来考来的，考来什么呗？过年忙啊，真的啊，其他呢少个呗，脑都阿嘞，那前年嘛呗，谁个呢一旦加压呗，这个呢你能帮我加了压吧嘞？第二普及口毛变一是外公立朝轮出大笔，现在别与不来两招。过年忙啊，热闹碰年里熬，阿米阿爷赶来把的。超过年一旦米在那头，立刻可比皮大把呗。过年忙啊，阿婆子热闹不个，毛生为飘飘的个，飘过年甩飘来的，阿婆子么好找不？好的要吧，年年里阿婆肯高明，阿里老表呗，超龙表呢，那天我偷偷来的。俺老看嘛，都有都有出来嘞。俺的老，倒霉各个变个皮，偏这个修嘞。过年忙啊，把他变皮嘞。明年没来嘛，冷眼皮大嘞。这一看那位也没搞了，我心里还不皮的。在那都搞，那搞弄那屋啊，一上一见面嘞，眼神虽然就靠个吧嘞。这要比苗班，想要嘛比那的可惜吧嘞。突然个，感受了靠嘞。我想了考的到那几瑞个头那个干了骗他的给都是吧的。俺老苗拍马肉几线到那头几线到那也苗拍马俺奶奶奶奶被山到那是不要死的。
ทุกตอนนี้นักขุดด้วยงอมงกุลียาเป็นมาเต้มองในงาลงเอเยเน่ตักขัดเลยทุกที่ตามมาในไทยตุรีอพอเสียจีจวนในเจ้าด้วยใจยาบาร์เลยทุกที่ตากอเต้กันในยาลุสุนัยเน่เสด็จยึดตามงอลูกคนในยาต่างในไทยเน่ทุกที่ตากาลุรีมาจากคณะสุดโลเต้มองในจับไปชอบยาบีทวีใจยาบาร์เลยจันนี่มารอซาตาวิคเคเร่ไอ้นางจูจะชอบยังสุราจาร์เลย ทุกอย่างสุดแล้วคิดแต่สุดด้วยอพ่อจะอุ่นเนี่ยมีเมงลีจะอุ่นเลยปารีเมงลีอยากมีก็ทายทายอาจจะสตอนนี้ขนาดสิบปารีมีลมมีพันกูรู้กูเรียกลาบีเสียดบัวอะไรก่อนเนี่ยอพ่อก็เสียใจจะอุ่นพี่ทุกไอ้นางสุริก็อพ่อก็อากูจารีอพ่อก็ตอนนั้นเนี่ยด้วยยี่นี่เนี่ยก็เปลี่ยนยาดีอุดูนี่ดูนี่บางสิ่งไม่สุราจุดเดียวเปลี่ยนไป เดี๋ยวไรเนี่ยแม่เนี่ยนี่ดีแล้วมานายเนาะเสียข้าวชามไม่สุบเดียวเปลี่ยวไรเนี่ยจ้าเลยทุกขีเดียร์จ้าเลยมามีบ้านไหมคลีเตอุปารีอาตาสลีนี่ก็สีเดียวเจ้าเลยเตอุพี่เดียตู้เย็นนี่ไม่ก้าวหัวสีพี่เดียอพ่อก็หัวสีก็ไม่ซาเลยปารีเจ้าจ้ารู้แต่เด็กแต่ก็เต็มใจไปเลยแต่เด็กเลยปารีอพ่อเต็มใจไปเลยแต่เป็นยังก็ชักก้อนเลยคอยเลยอันนี้เราเตยอยู่ลากเจ้ารอ เดี๋ยวพี่จะพี่ลงมาอัตตาอย่าอัลลาปัสโอนี่อยากกูอยากเข้าใจบาร์เลยทัวร์ไอ้นางสุริกาทัวร์นี่ยามาเวอชีเดจ่าในไทยมาโรเลยอันนี้อับบายว่ามาลุริกาเลยเอ็งเชียงปีตาส่วนในจูจูจ่าเลยทัวร์ยาลิกาเดี๋ยวพี่ไปพูดมิวลาลาพี่ไปเดี๋ยวข้าเจ้าโลเปียงลาเลยมีตาสุดตัวมีมีแต่ที่พี่ตัวจ่าบาร์เลยทัวร์เทมาโรอัชเชนตาโดมีตาสุริกาเทปูโดมีตาสุพี่เด เทปูดอกมีตาสุกะเช่นตาลาเรคามะลงเงี้ยมีเจียเบียนลาโลแต่ชาติตากะลูกตมารีโกง่ายไปลูกตมารีโกเอาเฉพาะลูกไม้ตีกูเลยง่ายมาเลยเทปูดอกมีตาสุกะยี่ยงยากเลยมาในแถบเส้นนี้อ่ะมุมยาพี่โลลาจารีอันนี้ก็อพูกะมุ้ยซาตากูลูกเลยงาโลต้องยาวที่มันในลมไปเพียดเอาบ่โฮมีตาสุยากูอ่ะตอนในเส้นนี้จ้าไปน่าสู้ ง่ายอ่ะเมนูเนี่ยป่ะในเส้นจ้าเลยไหมอ่ะทุกทีง่ายมีเลโก้เลี้ยงอากูเนี่ยนั่งเจ้ามาสู้ยังสมัยอันนี้ล่ะลูเล่ดีกว่าทัดตัวป่ะเต้นเต้นเนี่ยนี่ยามาเลิกใช่ป่ะเส้นพี่อันเนี่ยไทยไทยเนี่ยพูดลาเขาป่ะอ่ะคุณล่ะตัวรู้มีตาสุก้าพากินยี่สิบนี่ดีละก็ไม่ใช่ยานเนี่ยเดียวไปเนี่ยไหวว่าเนี่ยไหวเยอะหรือฮะต้องเจ้าเลยไหมอันนี้ล่ะลูเล่ดีกว่าทัดตัวป่ะ เต้นเต้นเนี่ยนี่ยามาเลิกใช่ป่ะเส้นพี่อันเนี่ยไทยไทยเนี่ยพูดลาเขาบาลุเปล่าเลยป่ะเลยไหวเนี่ยกูเนี่ยฮะจะชาติตามมาแล้วกางดูแทนลาลุลุเดไม่เลี้ยงก็ชีโรเตเน่กูเว้นชีเดไม่เลี้ยงตัวอ่ะไม่ยูเว้นเนี่ยชีเนตตาบีตัวว่าตาลุลุเตตเกตุเตจินหัวไหลเดชัวตาเรก้าทัวพี่เปียกูตีบีเม่แล้วกางดูยังกูเจ้าโลไม่ตีจริงอย่างสาวเนี่ยไหวเนี่ยกูก้า ไทยไทยก็เลี้ยงมาด้วยยิ่งชีวิตเด็กเราเด้อันนี้ค่ะไทยไทยก็ยังเชื่อว่าพ่อก็ตายไม่น้อพ่อก็อัตยวิจินาราจ้าใครเปลี่ยนมาในนั้นไทยไทยก็เชื่อใจอีสิบว่าลุงเอ็งเนี่ยรัฐบาลเลยเด้อแล้วก็หนูน้าอุ้งเลยตบหัวตัวไปเลยอันนี้ค่ะพ่อก็เชื่อว่าลุงจะช่วยพี่อาจารย์จงรัฐบาลเลยสิมันไปบ้างเลยอันนี้รัฐบาลมาพ่อก็ไทยไทยก็เลยก็มาหัวยาเจ้าป่ามา เซมเวงกลิมยังมีทารีสวยพี่ลีก็เล่าเพื่อไปเลยทุกสวยพี่ลีมีอยู่ในทารีเซมเวงกลิมริการิจินติเกต้าอย่ามีแต่หนักกูปังเสียท่าต่อติเกต้าพี่เดอเดี๋ยวไปก็ดาวลงดอลาปามูลอเดี๋ยวไปยามาเลยทายทายมิงลาเปิดมาไหวเงี้ยกูยาวลาเลยลูกสาวแม่สาวคุยสาวตัวเลยใครเห็นพี่แม่เซงกูเลยเชื่อตัวบ่าวีไหวว่าดาวมานาจังไปกับพี่ตัวเลย อาราจ่าทุ่งยามาเวอพูกะลูกเลี้ยวสิดีนยามาเวขี่ทัพบุตรวีวอชิกะวิ่งลาสาวเนียมาเวเงี้ยเซงะกษาบอกษาเบยักษ์สันนิมยาพี่เดทายทายเส้นซาลิโกนั่งชอบีลีกลีเน่เต็มเซคขี่ทัพตัวบารีเลี้ยวทับีตอแรงอุพยาบยันเน่นั่งสู้สิกาตายไปเดซีเอ็มยูโกชาวนาเร่เอรีนาวลูกโกชาวพีโร และในเจียร์เนี่ยเขาเสียใจเด้อลูกก็ใช่แต่ในขณะจ่าเรียกมาแล้ว
เองนี่จะส่งงานยังไปวิพีเดเลทเฮมาเลยเว็บบูงวิชาลิมยังยังสิบเลยพีเดเอริกาหัวสิกาไทยไทยเนี่ยอพูกับข้อบูดเปลี่ยนเนี่ยหัวสิสี่ยันสี่ยันสี่วันนี้เองตัวเราอยากกับเว็บบูเนี่ยด้วยเลยเว็บบูว่าละเบิกอะไรไปลุยเช้าละละเลยเจ้าจังชอบยามีอพูเนี่ยไทยไทยกับข้อบูอะคุปเปียสิลิบาลีเวนี่นะตัวเราก็เด็กๆเลยขอโทษลายมา ฮูนี่ก็เนี่ยเชียงอะไรสิ่งที่เรามาหัวละเอริกาวันปุ๊กก็ไม่เสกขันไงท่าไม่เอาสกัดของพี่บุ๋งอะไรเชียงเนี่ยพี่เอามาด่าพี่บอกวันปุ๊กเองงาไทยเดินตลอดเสกขันมาเลยดีลูกว่าไม่เลยว่ากับพี่ตัวยอฮูนี่ก็อาลาบีไม่เป็นตัวเลยหรอกนี่ได้ไม่ได้พ่อว่าเลยงากับไม่รู้ก็สิ่งขยันมาลาลูกเจนี่ถ้าไม่เอาพ่อกูรอ กูที่เลี้ยงมาสกายบุเที่ยงปุ๊ดองสุเรลูกว่าซาจะสิ่งที่ได้กูพาไปพี่ดีลูกจีก็ไม่เอาผู้ลิซาร์เลยกว่าเอาผู้จีก็ที่มีตั้งสิ่งก็เลี้ยงเนี่ยเราไม่ต้องอยากบุลอเมนทอร์ทาร์งาคุรันจาร์เอาผู้จีอยากเจอที่เร่เจสุกันเนี่ยคุณเนี่ยก็ติดติดจะจานาทางาโรชอบเจ็บปีลาโรงาอับปาวินชอบตาลีอาโรเอเตชิมีที่กูชอบลาราที่เอาผู้จีเจสุเว ดีดองอ่ะดีอ่ะพ่อจีตามมาป่าเองฉันที่อุรุจามาตีร้านเองจังใจเลยมีอ่ะตัวบีไม่รู้เลยตีร้านเองเที่ยงปุ๊กอ่ะไม่อ่ะพ่อกูรอแต่ยังเสียชีตาทำไมไม่ทัดตัวบีนั่นละเราจะมารอเที่ยงปุ๊กตรงจีตีบาลีอ่ะเที่ยงปุ๊กตรงตีร้านเองไอ้ดินนั่งก็ตั้งใจนอนรับไปตัวรู้มาลูกไม่น่าเลยเด็ดทั้งพ่อหนีไปมาหัวละลูกพ่อหัวไปยังน่าจะพาไปพิการนั่นเลย บาพี่อะมาเลยงั้นก็ไม่เอาพูดลาบอยู่เช่นชาวโรราบ่ไทยไทยมาเยอะจังไม่ใช่หรอบ่ตัวเนี่ยกูเดียวยาวเนี่ยเป็นสายไม่บอกว่าไม่เอาพูดก็อะไรเนี่ยกูเสียบอยู่หลายเดทำไมแต่เนี่ยมาเอาพูดยังเช่าแล้วเนี่ยสิ่งตัวเต็งนี่หรอรู้ไหมเดี๋ยวเนี่ยบางปีจะอ่านลูกจันนะไม่เอาพูดยังเช่ากองตั้งอะไรอ่ะโตกองหนากว่าหัวกองจะเป็นตัวเงาเพื่อจะมีติดตัวเลย ใจใครเนี่ยพาพี่ไปเลยสุดหรอกงาตาลีหัวสีลายเมนูตีแม่พี่พี่คู่กันเนี่ยน้าโซอโมสูบอยู่พามีเลยตัวรู้อันนี้เสร็จหรอมาแค่โมเอเมเดนพี่เนี่ยเสร็จเต็มอยู่มิวชาลัยดาวเวหัวสีก็อพอดเลยยิ่งจะไม่อยากพี่ไปแล้วตีก็เจ็บเจ็บบ้างสกันเลยไปเลยเอรีน่าหัวบัวเสียบอยู่เลยเมียพูดเลยตีอ่ะตัวรู้ท้ายท้ายก็เต็มหัวจันยาเลยท้ายท้ายก็ ตัวเองมาไม่เอเยร่างเนี่ยจะใช่ตัวเองผู้เล่าเดอรี่มาเนี่ยกูว่าไทยไทยก็รักใครเองงูมีเนี่ยชอบไม่เล่าเลยประตูมาแล้วมันขยันจ้าบูไทยไทยหางั้นแหละเธอฮอร์รี่สวยพี่เลี้ยวเทปีไม่งูตัวอย่างชาวพี่ผู้เปลี่ยนแต่เนี่ยไทยไทยตัวเองมาชินีโร่ตัวรู้กันรู้เอเนี่ยเต็มไปผู้จันยานี่ไทยไทยก็เอเนี่ยเขาเอาลงไปบีเอเทียนี่มีชูโร่ราบีตัวรู้กันมีอย่างเงี้ยบีสวยผู้จันนี่ ไทยไทยก็มีวงเนี่ยคงตัวเราบ้ามันไม่ได้นานจ้าบูเอริกาว่าสิ่งก็ไม่ยิ่งอย่างไรล่ะบีสวยก็เล่นเนี่ยทุบีวันปุ๊กก็ว่าสิ่งก็สวยพี่เลยไปเลยปารีลงส่วนอีจันตายานี่สียังอย่างกันเลยมาว่าเนี่ยก็นั่นแหละสิ่งที่เอาชอบเลยสิ่งนี้ไปเลยชาวต่างรีก็งั้นชาวรีเป็นคนชาวรีก็ใจสีเปลี่ยนไปแต่ชาวมีอย่างรีก็ปุ่นเลยแต่ชาวมีมาเกาหลีจีรีก็ แล้วเขาหนุ่ยเงียกโก้เขาเนี่ยจีรีลุ่ยเทมเมจาวาเลยชาวตุยาดาวริกาโร่ลูโซตมยาลุ่ยตรีทารีหัวเงียกโก้ก็สีไว้เอเมียนเจลาราพิโลเอสูเชียเมียนยาเลวินทารีแต่ชาไต้หวันริมาเลยเกาหลีมีทางทาราพิโลแล้วเขาหนุ่ยเงียกโก้เอสูเชียริกาเลยไต้หวันอตีตีมาชิวาเลยเอริโลนีลาเกโร่แล้วเขาหนุ่ยสีตงลุ่ยชาวชาเสียพิลาเกวาเลย เอพี่เปียดีก็ชวนดาวรีจะชาติตาโก้เงาชาติเต็มไปเมื่อตอนไหนบ่กินชาทารีแล้วเขาเนี่ยเลยยื้อเสียงลูไม่หน้าอูเลยจะยกเบี้ยวไปเตะเสาหนึ่งจมีน่าจะนิมารอลูไม่ตาอูเงาชาแลนเซ่บอกมาเส้นสันยิ่งเต็มไปเนี่ยทุลุยเสียงแม่บอกมาเลยชาโก้โลแต่ยกเสียงหนึ่งตลอดชีตอพี่มาเลยชาโก้อ่ะตั้งเป็นยาตาอูยันนั่นไม่ใช่ปาเลยลูตาตมาก็ชาโก้ตั้งเป็นยาเนี่ย แต่ตอนเจเนพี่เด้หวังเงียกูก็จะเจ้าอะไรเนี่ยพี่
แล้วเขาหนูเห็นนี่เองมาสั่งอัดแท้ๆชาทาบารีชาเก่งอ่ะตัวเรามาไปส่งแล้วก็มีผู้สานนี่สิตัวพ่อก็แล้วเขาเห็นแล้วกันแกบอกนี่ก็เปล่าจ้าบีพ่อหาเนี่ยทางอาญาหนีบารีเธอดูหน้าอุกาแต่ชาดูมาหกท้ายท้ายยังยาวจ้าว่าสิเนี่ยพ่อหัวปูพี่เดแล้วเขาหนูก็ไหวเนี่ยกูก็เลิกจ้าบูอันนี้ชอบยังเนี่ยทาบีเม่อ่ะคุยมาตานี่ขามา ลูกไม่ตีก็เลิกจ้างตัวเจนเลยพี่บารีไหวเนี่ยกูก็แล้วเขาหนูก็เต็มที่ไม่จีสานี่เดเสียนูสีจังก็ชงจีตัวจ้าเลยค่ะชัวร์ดาวริโก้ยันเนี่ยชุดตัวละเลยในเสื้อหมูรีชัวร์ละบารีชัวร์ดาวริโก้ไหวเนี่ยกูก็คุยรอดได้เป็นเกมเป็นสองปีบารีเกมสองนี่ละกูไม่ตีเลยว่าสิก้าชัวร์กูเต็มที่เช่นกับตัวปีโรชัวร์ดาวริโก้ไหวเลยจ้าบารีมีเรื่องกันชัวร์ดาวน้าอุก้า ถ้าจะมาก่อนไล่ไหนเนี่ยอาจารย์ว่าสิ่งมาพี่เราไปเปลี่ยนเลยพี่เราไม่เลี้ยงเราแต่ใครดีอันนี้เนาะมีเราโก้ชูบีไหวเนี่ยโก้ยังเอ็งไม่ชูไล่ไปเลยตัวเราเองนี่ก็พี่อาวันที่พี่ตายเลยไหวเนี่ยโก้ก็ดีลมอยู่เส้นสายไปงานรู้เลยเป็นเส้นชนะไปเป็นมีเป็นได้ยังมาเป็นนี่นี่ใช่ไหมดีมาเส้นนี้เองโหสิเล็กเส้นเตี้ยเราไม่รู้เส้นสาย แล้วเขาหนูอยากรู้เลยก็มีคนเนี่ยจะชอบลงเงินในครัวเว็บบีแล้วเขาหนูเนี่ยกูก็รอเปียกเว็บตัวบาร์เลยหัวหน้าเขาเนาะชอบมาไม่ใช่หรอดูอย่างเจ้าล่ะทวีปยาติจารีดีลูกสาวยังตัวรู้ก่อนมาดูไม่ใช่มีอันไหนในอันไหนใช่ยามาบ่ตัวรู้หน้าอู้เจ้ามาทวีปบีมีแต่แค่บาร์เลยมีกูเจ้าต่อเข้าเสื้อใส่ตะคุ่มมาคิดต่อลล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 
阿婆，等别个的瑞金变伢的撇的，坏你个个，哎，你的上位呗，你太讲了对呀吧嘞？伢的伢妈，托哎你也得看我妈，才讲了一段出的，得有十六年的路，多一他来把嘞。坏你个个对多来看嘛，你要是路，你哪个对手多着嘞？如果对面对面个，多年对多比过，都个对路是路，算啥嘛呗？阿刚说啊。 第一，你有想呗？表哪刚说没？二里路表面的那看咋么着？我心里还不那样个，对多偏嘛嘞。换你个也成为欧年级嘛，才刚了些多偏嘞。二里口走路到那边嘞，二大早这车单边那个送啥比较需要偏嘞？二里口我心里还不如个，下要不要呗？这天送人要偏嘞，可能你咋么？这天要吧嘞？ 换你个事业单比个大呀片呢？换你个个，现在来两张对待看嘛，你也表皮呀片呢？第六呢，托你个哥哥，你妈比要来嘞？你的你也表示当妈妈对片呢？咋？没来那么新的片嘛嘞？老宋，我不能换西路个，你要不没来这呗？我不个单比来，我西个单比来的，我不也当我个换你个哥哥对？ 昨天背不背？我是你妈比要得看嘛着，我不敢修理阿妈讲个嘞。等你妈我是个，虽然咱妈花爷我原来养了皮了，花爷你太呢挨骂对多嘞，花爷也多那个热情么点上进嘞。等你妈着，花爷也是大有嘛小心会记嘞，小心记别嘞看嘛，小阿尼妈是嘞，把着看嘛一些问到的，阿到阿达目标一些什么出来嘞看。 明年得了呢，小二呢，六周五呢，多米吧呢。二里头个我是撇的，多米样的这边呢，我是个拍马的路呢。我爷爷那边嘛，对面做马这个，奶奶奶奶的，拍马都人明白没？哎呀，没被来多来路，他们咋玩嘞？二里头我是个，一头龙都是阿伯，我爷爷不得被，差起来我冒开呢。我是个，想我这牛龙来多了不咯？ 陪你要把西的说了对的，差起来嘛，路么你的，当我某个英语是考大把的，话也得用的样的巴拉的，没喊来没，你讲也嘛亏着了，我是个不起呗，哎么得个马点大把的，隔了天得了嘛，没谈西呗，买一个十八宝嘛擦擦呗，热闹些呢不得，话也得听下来了，我是个太太也随便那个对了擦边的呢，话也个烂大把的。 嘿，旅游嘛，我慢慢没有了。
Hori suya panche. Tata guro, mammy mabogwa. Mammy dawila. Nga apuha, meno jang te doyare. Nga mima tata ha, meno jang millionima te doyare. Dear dread, nga meno saunia, seni jodavi. Horshiga, why yeo tabiana, why ye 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 drinka, cigarette pugo yuga, brimbangama pa shiny vane. Cigarette the lake gone kamado. Why, yeah, go boga, do you go, should be. Nay, ever ma, region think it at the cool, she day. Eddie think it aga, a match chasset of pity. A day bega, lessa, don't be now look, David Yabari. Now tell cigarette lake, go ne come out, turkey. O tambo, go na a yaw, echo, sunlight door, sweep yali machine on it, the yari. Or she got the dinza, doesn't puppy, loot the moods on he tarry a bean. Nay, ever ma. Do you see down a heat that hurry? A medicine go double and shave your pop yard hurry. When my pen I need to read the gully, the inside I shimmer get hollow, knees in the night, dodgy in a pity. Nay, you can't jarry come out. Chachi lamoma, sweep yard cook, go yard hatcha. Sweep yard woma, a medago, data, beyond I need to rego, bien be my pizza, join your ballari, worship your dobari. Eddie ni mabe. Tihoga, demone, wampu, like banari. Edina, wampuga. Ting a jin washi. Nga tihoma. Why was she a solo like dori? Shopia be, now gani like larabe. Do demo si be, nyamapu lari. Nga ba like dabo. Nyamapina yodo. Do a cane will be. Mid the bit hari. Chakon tidinan it tali de. Bido, do go boga, do it in eh. Nayama reaching a number. Nazel, she get it. Eddie Naman, I say, ha. Shippoos or the Uji, demo jilo, debe yare, mahola gua. Eddie now, lagano noga, shango mu yet, deniyama bobby, serve yaligo, doyubo, daimene. Nido, nibon jume, any a nido, shinine, any a shibaga, nido, nibo, lo yamigo, daimene. Eddie now, maro, lagano noga, a man, niago zanga, bowling lama, she day. Luzo Lumido said in a sorry name out town hurry, towns out a drink of jail dobari. The year can no go, insane town mart hugger be, ain't do piangabari, Erika Puhanga, Luther de Acango, Mivila. The year can a, the chalu maho pupio. Nyanya jaye, me ain't lama swebby, Lanaga shout on it, me ain't lesser key the pio. Lu jin kinye, dilo majisanele. Hugabashi. ပရိသတ်တွေခုနာဆင်ခဲ့ရတဲ့စာရေးစာမေးတိုက်ခိုက်ရေးသားထားတဲ့စာလင်းနေမောင်နဲ့မီးရင်လက်ဆွဲခီးတယ်လို့အမည်ရတဲ့ဆလန်ရွက်တင်ဆက်မှုကတော့ဒီမှာပဲပြေဆုံးသွားခဲ့ပါပြီ။နောက်ရက်ဒီမှာတော့စိတ်ဝင်စားဖို့ရကောင်းတဲ့ဆလန်ကောင်းတွေကိုဆက်လက်ထုတ်လေးတင်ဆက်ပေးသွားမှာဖြစ်တာကြောင့်ချစ်ခင်ရတဲ့ပရိသတ်များအားလုံးကကျွန်တော်ရဲ့ channel ကိုဆက်လက်ဆောင်မြောက်အားပေးနားဆင်ပါဦးရှင်။